พ่อแม่เอาดินน้ำลมไฟผสมประสาน กลายเป็นร่างกายของเฮา ร่างกายตรงนี้ อาศัยดินน้ำลมไฟผสม ดินน้ำลมไฟสืบต่อ ทุกมื้อทุกวัน เฮากินข้าวกินน้ำ หายใจเข้าออก ก็คือเอาดินไปตื่ม เอาน้ำไปตื่ม เอาลมไปตื่ม เอาไฟไปตื่ม ให้ร่างกายมันสืบต่อ สามารถต่อเนื่องมาจนฮอดมื้อนี้ แต่อีกส่วนหนึ่งของชีวิต นอกจากร่างกายมันก็คือจิตใจ จิตใจ มโนวิญญาณ มันคืออันเดียวกัน เฮาที่มาส่งสการโยมพ่อออกหยอย เฮาบ่มีหยังแตกต่างจากเพิ่น ในส่วนของรูปร่าง ส่วนของร่างกายดินน้ำลมไฟบ่แตกต่าง ถามว่าตอนนี้พ่อออกหยอยมีตาบ่ โยมตอบในใจ มีตาคือเฮา หูมีบ่ มี ลิ้นมีบ่ มี จมูกมีบ่ มี ตับไตไส้พุงคือกันบ่ คือ เลือดมีบ่ มี แต่ว่าสิ่งที่บ่มีคือจิต ใจ วิญญาณ ในชีวิตมันมีกายกับใจ ในส่วนร่างกายยืมจากธรรมชาติดินน้ำลมไฟมาเกิด แล้วก็ผสมประสานเอาดินตื่มดิน น้ำตื่มลม ไฟตื่มไฟ สืบต่อมา แต่ว่าตัวที่เป็นนาย ตัวที่บังคับ สู่คนต้องพิจารณาลงไปที่เจ้าของ บ่ต้องสนใจกับผู้เว้า พอแต่ฟังจั่งซี้ต้องน้อมลงใส่เจ้าของทันที เฮากับเพิ่นบ่มีหยังแตกต่าง แต่สิ่งที่แตกต่างกันเวลานี้ คือร่างกายพ่อออกหยอยนี่ปราศจากวิญญาณ วิญญาณความรู้สึกออกไปแล้ว ร่างกายก็คือกับท่อนไม้ท่อนฟืน แม่นสิเอาไฟเผา เฮ็ดจั่งใดก็ได้กับร่างกายอันนี้ ร่างกายบ่รู้สึก บ่ได้มีความหมายหยัง คือกับท่อนไม้ท่อนฟืน นอนทับแผ่นดิน คันแม่นว่าเฮาบ่เผา หรือบ่ฝัง เอามาถิ่มแบบสมัยโบร่ำโบราณ สมัยครั้งพุทธกาล คนตายปั๊บ เขาเอาไปถิ่มไว้ป่าช้า คันไปถิ่มไว้จั่งซั้น ร่างกายในส่วนที่ยังอยู่ เฮาสิสังเกตว่าในตอนที่เฮาทุกคนตอนนี้ยังมีชีวิต ร่างกายมันสิอบอุ่น นั่นคือไฟยังทำงาน พอแต่ลมหายใจดับลงปั๊บ ไฟก็สิมอด มันสิเย็น คนตายนี่สิเย็น นั่นคือไฟดับ ลมขาด ลมดับ ไฟดับตาม แต่ว่าลมในส่วนบางส่วนที่มันยังอยู่ในกระแสเลือด ที่มันดันเลือด ดันนั่นดันนี่ ในช่องว่างต่างๆ มันสิหาทางดันออกมา เฮาเอิ้นว่าขึ้นอืด มันสิขึ้นอืด ลมสิดัน พาน้ำออกมา หม่องใดเป็นช่องว่างมันสิดันออกมา ทางหู เลือดสิออก ทางตาสองข้าง ทางฮูดัง ทางปาก ทางทวารหนัก ทวารเบา เลือดมันสิดัน ลมดันเลือดออกมา น้ำเลือดน้ำเหลืองไหลซึม หลายมื้อหลายเว็น หนังมันเปื่อย แตกบ่อนใด ปริบ่อนใด เลือดน้ำเหลืองก็สิดันออกมาบ่อนหั้น พอน้ำออกหมด มันก็สิยุบ ยุบ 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 แห้งไป เหลือแต่หนังหุ้มกระดูก หลายมื้อหลายเว็น หนังเปื่อย หนังยุ่ยออก เนื้อก็ซึมเปื่อยออกไป เหลือเพียงแค่เอ็น เอ็นนี่ห้อยกระดูกติดกันอยู่นำข้อต่อต่างๆ ข้อนิ้วมือ ข้อนิ้วตีน ข้อแข้ง ข้อขา ข้อแขน ข้อกระดูกต่างๆ คันปล่อยไว้อีกหลายมื้อหลายเว็น เอ็นขาด กระดูกก็หลุดออกจากกัน ลางเทื่อก็กาคาบไป นกคาบไป เกิดแม่นว่าหมามาคาบไป คือบ่จั่งซั้น ฝนตก ลมตก ลมพัด น้ำเซาะ กระดูกก็กระสิกระจัดกระจายแตกกันไปอยู่กับดินกับดอน คันโตใดน้ำพัดไปไกลก็สิเป็นกิโล 2 กิโล ไปได้ตามกระแสน้ำ หลายปีหลายเดือนหลายมื้อหลายเว็น กระดูกก็สิผุกลายกลับเป็นขี้ดินไปคือเก่า สาระประโยชน์ของชีวิตอยู่บ่อนใดบัดนี้ โยมพิจารณาเด้ ญาติกันได้ ญาติกันมี ญาติกันเป็น ดูหมิ่น ดูแคลน ดูถูก ใส่ร้ายป้ายสี อิจฉาริษยา ว่าให้กัน อันใดคือประโยชน์ ที่ชีวิตควรสิได้รับ คันเฮาบ่ทำความเข้าใจบ่อนนี้ ชีวิตนี่สูญเปล่า แม่นสิร่ำรวยปานใด ร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน คันหากว่าบ่ได้ทำคุณงามความดี บ่ได้ทำประโยชน์ไว้กับโลกมนุษย์ ชีวิตนี่กลายเป็นชีวิตที่สูญเปล่า กลายเป็นคนที่ขาดทุน แม่นสิมีเงินเป็นหมื่นล้านแสนล้าน มีคนนับหน้าถือตาเต็มบ้านเต็มเมืองก็ซ่าง ชื่อเสียงก้องโลกก็ตาม หากบ่ได้เฮ็ดคุณงามความดีตามหลักธรรมคำสอนของพระพุทธเจ้า บ่ได้เฮ็ดประโยชน์ไว้กับโลก คำว่าเฮ็ดประโยชน์เนี่ย คือเฮ็ดคุณงามความดี คนอื่นได้รับผลจากการกระทำคุณงามความดีของเฮา ได้เกิดความสุข เกิดความเอิบอิ่ม เกิดความภูมิใจ ดีใจจากการกระทำของเฮา คันบ่ได้มีเรื่องจั่งซี้ ชื่อว่าชีวิตนั้นขาดทุน แม่นสิยิ่งใหญ่ปานใดก็ตาม เพราะว่าชีวิตนี่เกิดมา เกิดมาย้อนบุญย้อนบาป บาปยังมีบุญยังเหลือ จิตวิญญาณบ่ทันขาดโดยส่วนสอง การเกิดมันยังต้องมีอยู่ มื้อเฮามาเกิด โยมพิจารณาดีๆ เด้ เบิ่งไปนี่พี่น้องบ้านหนองทามก็มี บ่เกี่ยวดอก สินับถือศาสนาพุทธ คริสต์ อิสลาม หรือบ่นับถือศาสนาหยังก็บ่เกี่ยวกัน ความจริงมันเป็นอันเดียว ฟังซะก่อน อย่าทันฟ้าวเชื่อ พิจารณาดีๆ มื้อเฮามาเกิด พ่อกับแม่อยู่นำกัน พ่อแม่เอาดินเอาน้ำเอาลมเอาไฟผสมกัน มื้อแรกๆ วินาทีแรก มันบ่ทันเป็นคนเด้ นะ ฟังดีๆ มันสิใสๆ เพิ่นว่าใสคือกับน้ำมันงา พระพุทธเจ้าได้เว้า คือกับน้ำมันงา แล้วเฮาเอาขนจามรี มีงัวชนิดหนึ่งที่มันขนนิ่มๆ เอาขนจามรีจุ่มลงไปในน้ำมันงา แล้วก็ซิดสลัดอย่างแรงนี่เจ็ดเทื่อ เหลียวด้วยดวงตา มองด้วยตา บ่สามารถสิเห็นน้ำใสๆ นั้น นั่นคือเชื้อของพ่อเข้าไปอยู่ในไข่ของแม่ เจ็ดมื้อผ่านไปมันสิแดงขึ้นมาคือกับน้ำล้างเนื้อ เจ็ดมื้อต่อมามันสิข้นแข็งขึ้นมา เป็นก้อนเลือด เจ็ดมื้อต่อมาเป็นก้อนเนื้อ เจ็ดมื้อต่อมาแตกเป็นตุ่ม หัวหนึ่ง แขนสอง ขาสอง จากนั้นก็ค่อยวิวัฒนาการพัฒนาขึ้นมา มีตา มีหู มีตับไตไส้พุง มีอวัยวะภายใน มีเพศหญิงเพศชาย ก็ค่อยพัฒนาขึ้นมา พัฒนาขึ้นมา เฮาสิสังเกตว่า ในมื้อแรกที่พ่อแม่อยู่นำกัน ชีวิตของเฮามันคือกับหยดน้ำมันงาที่เหลียวบ่เห็นด้วยตา แต่บัดพอเวลาผ่านไป เป็นหญิงเป็นชาย เป็นผู้หญิงนี่ก็ย้อนบาปบุญอันหนึ่ง เป็นผู้ชายนี่ก็ย้อนบาปบุญอันหนึ่ง มื้อนี้หน้าตาสิจำแนกออกไปเป็นสูง เป็นต่ำ เป็นดำ เป็นขาว หน้าตางาม หน้าตาขี้ร้าย สติปัญญาสิดีบ่ดี สิพิการตั้งแต่เกิด หรือสิเฉลียวฉลาดตั้งแต่เกิด อันนี้เป็นของเจ้าของ สูงต่ำดำขาวยากดีมีจน โง่เขลาเบาปัญญาฉลาดหลักแหลม อันนี้เป็นของเจ้าของ คือบาปบุญที่ติดมากับจิตวิญญาณนั่น ค่อยๆ ทำความเข้าใจเด้ สูงต่ำดำขาวยากดีมีจน สวยงามฉลาดหลักแหลม ขึ้นกับบุญบาปเจ้าของที่ติดมากับจิตวิญญาณ แต่ว่าร่างกายโตก่อกำเนิดเป็นเนื้อเป็นหนังได้มาจากพ่อจากแม่ บุญบาปนั่นล่ะเฮ็ดให้ดังแมบ เฮ็ดให้ดังโด่ง ตาเขปากเบี้ยว แข้งบ่ลาขาบ่เกิ่ง มือลีบแขนลีบ อันนี้คือบุญบาปที่ติดมากับจิตวิญญาณ ในเมื่อได้เกิดมาเป็นคน คันมีโอกาสได้พ้อพระพุทธศาสนา ได้ฟังเทศน์ฟังธรรม ได้ทำความเข้าใจ แล้วก็รับผิดชอบต่อชีวิตเจ้าของ คนผู้นี้แม่นมันสิเกิดมาขี้ร้าย เกิดมาขี้ร้ายตั้งแต่น้อย แต่ว่าคันมีธรรมะในหัวใจ ย้อนได้ฟังเทศน์ได้ฟังธรรม ทำความเข้าใจ ก็ตั้งตนในความบ่ประมาท เฮ็ดคุณงามความดีตั้งแต่เลี้ยงพ่อเลี้ยงแม่ เคารพพระสงฆ์องค์ข้าเจ้า เคารพสมณพราหมณ์ ทำตนให้อยู่ในกรอบกติกาของบ้านเมือง บ่ขัดระเบียบ บ่ขัดสังคม เป็นคนใจดี ฮู้จักทำบุญให้ทาน รักษาศีลภาวนา อันนั้นคือสร้างเหตุสร้างปัจจัย กำลังสร้างเหตุสร้างปัจจัยให้เจ้าของดี เจ้าของงาม เจ้าของร่ำ เจ้าของรวย นี่คือคนมีปัญญา คันถ้าหากว่าบ่มีปัญญา บ่เข้าใจในเรื่องจั่งซี้ บุคคลผู้นั้นก็สิคิดว่าเกิดมาเทื่อเดียว ตายเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป ผู้บางคนบ่สนใจกับพระสงฆ์องค์ข้าเจ้า บ่สนใจกับวัดวาอาราม ขาดทุนเลยเด้ นี่คือคนขาดทุน คิดว่าเกิดเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป เรื่องวัด เรื่องวา เรื่องศีล เรื่องธรรม เรื่องศาสนา บ่ว่าสิเป็นศาสนาคริสต์ก็ตาม ศาสนาพุทธก็ตาม ศาสนาอิสลามก็ตาม บ่เกี่ยวกัน เฮาหากินด้วยโตของเฮาเอง คันจั่งซั้น เกิดมาชีวิตนี้ขาดทุน พอแต่สิ้นลมหายใจก็คือพอกหยอยสิ้นลม โยมเห็นว่าได้หยัง แก้วแหวนเงินคำ ทรัพย์สินสมบัติ บ่ได้หยังจักอย่าง ได้หลายกว่ามื้อเกิดจักหน่อย เขายัดให้ มื้อเกิดมาหลุดจากท้องแม่ มาโตเปล่าๆ ผ้าก็บ่นุ่ง บ่คิดว่าสิอยากอายไผดอก หมดซุคน เสื้อผ้าก็บ่นุ่ง ผมมาแดงๆ อ่อนๆ หลอมแหลม แข้วก็บ่มี ผมมันมาดกทีหลัง แข้วมาเกิดทีหลัง พออยู่ไปจักคราว ผู้บางคนผมเปลี่ยนสี ผู้บางคนก็ผมหลุด หลุดไปหลาย เขาเอิ้นว่าหัวบ่มีผม ผู้บางคนแข้วหลุดตั้งแต่น้อย อายุ 20 ปีแข้วโลนหมดปากก็มี เห็นบ่ มันมาอยู่นำชั่วครู่ชั่วยามแล้วมันก็หมดไป หมดไป หมดไป ชีวิตก็คือกับเจริญเติบโตจากเด็กน้อย จากหนุ่ม จากสาว เป็นวัยกลางคนแล้วก็เสื่อมลง ทรุดลง เสื่อมลง ทรุดลง เป็นจั่งซี้ ทรัพย์สินของโลก แก้วแหวนเงินคำบ่มีผู้ใดได้ แต่ว่าสิ่งที่เฮาบ่ฮู้จัก สิ่งที่เฮาบ่ใส่ใจ โยมได้แน่นอนเด้ สินับถือหยังก็ซ่าง แม้แต่บ่นับถือศาสนาหยังเลยก็ได้ บ่มีศาสนาเลยก็ตาม แต่บาปมันมีอีหลี บุญมีอีหลี ชาติหน้าชาติก่อน นรกสวรรค์มีอีหลี เชื่อบ่เชื่อบ่เกี่ยว โยมฟังดีๆ เด้ บ่แม่นว่าบ่เชื่อแล้วมันสิบ่มี แต่คนเชื่อนั่นเขาสิดีกว่า เพราะว่าเขาระวัง เขาตั้งใจเฮ็ด ผู้ที่เชื่อว่ามีบาปมีบุญ ชาติหน้าชาติก่อน นรกสวรรค์ คันเฮ็ดดีเขาสิตั้งใจเฮ็ด เขาสิทุ่มเทในการกระทำ คันว่าเฮ็ดบาปเฮ็ดกรรมเฮ็ดชั่ว เขาสิย้าน ก็คือกับจับไฟ คนที่ฮู้ว่าไฟมันร้อน แต่มันจำเป็นต้องจับ คือเฮาสิดับเทียนดับตะเกียง มันจำเป็นต้องดับ หาแนวเฮ็ดบ่ได้ ลืมไปว่าปากเป่าได้นี่ จำเป็นต้องเอามือจับ คนฮู้ว่าไฟร้อน มันสิฟ้าวจับ ฟ้าวบีบ ฟ้าวลูด ใส่เทียน ใส่ตะเกียงให้ฟ้าวดับปุ๊บ มืออาจสิร้อนเล็กน้อย แต่บ่ถึงกับโพง แต่คนบ่ฮู้ เดมือเข้าไป คิดว่าไฟมันสิเย็น มันลวกเลยเด้ พวกบ่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ อยากเว้าหยังก็เว้า อยากเฮ็ดหยังก็เฮ็ด กับพ่อกับแม่ กับครูบาอาจารย์ กับไผก็บ่เกี่ยว ว่าแต่ให้เจ้าของได้กินได้เล่นได้ม่วน ได้ดังอกดังใจ คนอื่นสิเป็นทุกข์สิลำบาก เบียดเบียนคนได้หลายเท่าใดก็บ่เกี่ยวกัน ขอให้เจ้าของได้มา คันพอเป็นจั่งซั้น นั่นคือจับไฟแบบบ่ย้าน มันสิลวก แล้วก็สิทุกข์ทรมาน มาเทียบเบิ่ง คันแม่นไฟไหม้มือ ส่ำมือเปื่อย มือหลุดจนว่านิ้วขาด มันก็บ่เป็นตาย้าน แต่คันถ้าแม่นว่า ไฟคือบาป ไฟแห่งความทุกข์บาปกรรมเผาลน สิ้นลมหายใจก็ตาม ยังคราวที่มีชีวิตอยู่นี่ก็ตาม มันสิมีความทุกข์ ตั้งแต่หากินบ่ขึ้นบ่เกิน หาความสุข หาความสะดวกสบายในชีวิตประจำวันก็ยาก มีลูก ลูกก็เว้ายาก มีผัว ผัวก็เว้ายาก มีเมีย เมียก็เว้ายาก ในชีวิตสิมีแต่ความทุกข์ ความวิตกกังวล พอแต่สิ้นลมหายใจตายจากชีวิตนี้ นรก แม่นบ่เชื่อก็ตาม มันสิมีผล มันให้ผล เกิดความทุกข์ เกิดความยาก เกิดความลำบากหนักยิ่งขึ้น โยมเอ้ย คันเฮาได้ทำความเข้าใจศึกษาคำสอนของพระพุทธเจ้า นรกบางขุมเนี่ย เป็นหมื่นๆ ปีเฮา ท่อกับเวลาแค่ 5 นาที ในเมืองนรก มันโดนแท้เด้ เป็นล้านๆ ปีในเมืองมนุษย์ ท่อกับมื้อหนึ่งคืนหนึ่งของเมืองนรก โยมอย่าทันฟ้าวเชื่อ หรือทันฟ้าวปฏิเสธ คันฮักเจ้าของ หวังดีต่อเจ้าของแล้วปรับใจ พอกหยอย ลาวก็ได้เฮ็ดนั่นเฮ็ดนี่ไว้แน่พอสมควร มื้อสิ้นลมหายใจนี่ไปจั่งใด ดับจั่งใด ทิดเฒ่าไปหาก็ว่าบ่ได้ดิ้น บ่ได้ทุรนทุรายอิหยังปานใด ตรงนี้คือหม่องสิสรุป ว่าชีวิตเฮาทุกคนเกิดมาย้อนแฮงบุญแฮงบาป ผู้มีบุญได้เฮ็ดไว้ดีแน่ เฮ็ดศีลข้อที่ 1 ไว้สมบูรณ์ เกิดมาเป็นคนก็รูปร่างหน้าตาดี ผิวพรรณดี อวัยวะสมส่วน โรคภัยไข้เจ็บน้อย อายุยืน นี่คือผลจากศีลข้อที่ 1 คันศีลข้อที่ 2 ผู้ใดดี ผู้ใดงาม เกิดมาก็ร่ำรวย เกิดในกองเงินกองทอง รักษาข้อที่ 2 ได้ดี แล้วก็ฮู้จักทำบุญให้ทานไว้ในชาติก่อนๆ เกิดในท่ามกลางกองเงินกองทอง พ่อแม่บ่ทันฮู้เรื่องฮู้ราว ยังอยู่ในท้อง พ่อแม่เอาเงินเข้าบัญชีไว้ให้เป็นร้อยล้าน เป็นไปได้ นั่นคือบุญเด้ มีทรัพย์สมบัติ โจรก็บ่ลัก ไฟบ่ไหม้ ลมบ่พัด น้ำบ่สามารถสิท่วมทรัพย์สมบัติของบุคคลเหล่านั้นได้ ถ้าศีลข้อ 3 สมบูรณ์ เป็นชายก็ชายอีหลี เป็นหญิงก็หญิงอีหลี คันศีลข้อ 4 สมบูรณ์ สุ้มเสียงสิไพเราะ แข้วสิงาม เป็นระเบียบ เว้าจามีคนเชื่อถ้อยฟังคำ คันศีลข้อที่ 5 สมบูรณ์ สติดี ปัญญาดี มีความฉลาดหลักแหลม อันนี้เกิดจากผลบุญเด้ คันคนมีบาป คันศีลข้อที่ 1 บ่สมบูรณ์ ตายตั้งแต่อยู่ในท้อง แม่สั่งฆ่าเลย คลอดออกมาตั้งแต่เป็นเด็กน้อย คันบ่ทันตายก็สิพิกลพิการ ทุกข์ยากลำบาก เลี้ยงยาก โรคภัยไข้เจ็บออดๆ แอดๆ อยู่พอปานนั้น ผู้บางคนฆ่าสัตว์หลายๆ อายุสั้น คันขี้ทุกข์ขี้ยาก นอกจากบ่ให้ทานแล้วก็ยังบ่รักษาศีลอีก ลักเล็กขโมยน้อย จกเล็กจกน้อย บ่หั้นบ่นี่ สิทุกข์ตั้งแต่เกิด เกิดเป็นลูกขอทานแล้วบ่พอ คลอดออกมายังตาบอดพิการอีกตั้งแต่น้อย เรื่องเหล่านี้บ่แม่นเรื่องเว้าเล่น มันเป็นเรื่องจริงที่พระพุทธเจ้าตรัสไว้ ในเมื่อในคราวได้เกิดมาเป็นคนจั่งซี้ โยมสิเอาหยังบัด ถามเจ้าของ พิจารณาให้มันดีๆ ถี่ถ้วน มื้อนี้เฮายังมีโอกาส พอออกหยอยแล้วหมดโอกาส อยากเพิ่มเติมบุญกุศลก็บ่สามารถสิเฮ็ดได้ อยากแก้ไขในสิ่งที่ผิดพลาด มันก็บ่สามารถแก้ไขได้ แต่ว่าเฮาทั้งหมดมีโอกาส ในการสิแก้ไขในส่วนที่ผิดพลาดจากความคิดที่บ่ดี ความคิดบ่เข้าบ้านบ่เข้าเมือง คำเว้าคำจาที่ยุยงให้คนแตกร้าวสามัคคี ยุยงให้คนเดินออกจากคุณงามความดี เฮามีโอกาสสิแก้ไข การกระทำถ้ามันบ่เป็นประโยชน์กับบ้านกับเมืองกับโลกกับสังคม แม้แต่กับครอบครัวก็ฟ้าวเฮ็ดฟ้าวทำก่อนลมหายใจสุดท้ายสิมาถึง เพราะว่าเวลาสิ้นลมหายใจ คือเวลาใกล้ตายเนี่ย มันสิมีแนวมาชี้ มีแนวนำทาง อาจารย์สายทองมามื้อนี้ คันสิมาเว้าประวัติ มารายงานประวัติ สุดท้ายสิเว้าคำหนึ่งว่า สุดท้ายก็จากไปโดยอาการอันสงบ ผู้ใดไปงานศพดูๆ นายกไปบ่อนหั้นบ่อนนี้ เคยได้ยินเขาเว้าจักเทื่อ สุดท้ายก็จากไปโดยอาการทุรนทุรายเป็นตาลุโตน บ่มีเด้ มีแต่ว่าจากไปโดยอาการสงบ นั่นหมายความว่าคันผู้ใดจากไปโดยอาการอันสงบ แสดงว่าผู้นั้นสิไปดี มื้อคืนอาตมาไปเทศน์อำเภอปางกู่ ที่เว้าถึงให้ฟังมื้อแรก พ่อใหญ่ลาวบ่ค่อยใส่ใจปานใด ลูกมีแต่ผู้งามๆ ผู้ชายก็งาม ผู้หญิงก็งาม ฐานะดี เฮ็ดงานดี มีศีลมีธรรม แต่ว่าพ่อบ่ค่อยได้เอานำปานใด แต่ว่าช่วงเสี้ยวเวลาสุดท้าย บ่พอเดือน ลูกใฝ่ศีลใฝ่ธรรม เมียก็ใฝ่ศีลใฝ่ธรรม ลาวก็บ่แม่นคนบ่ดีดอก ลาวก็คนดีอยู่ แต่ว่าลาวบ่ค่อยได้หัวซาปานใด อาจสิใส่ใจลึกๆ ว่าสิมาปฏิบัติธรรมนำเฮา 10 มื้อ ได้แค่ 3 มื้อ คิดฮอดบ้านก็เลยไป อาตมาก็เว้าหยอกก่อนไป ก็ดีๆ อยู่ บัดไปอยู่บ้านได้อาทิตย์หนึ่งเจ็บท้อง ไปหาหมอตรวจ พอแต่หมอตรวจเป็นมะเร็ง สุด ข้าวบ่กิน น้ำบ่กิน แต่ว่าลูกก็เฮ็ดหยังให้บ่ได้ ส่วนท่าน เปิดธรรมะให้ฟังตลอด นอนก็ซ่าง ตื่นก็ตาม ธรรมะเปิดตลอด 24 ชั่วโมง ลูกโทรมาเล่าให้ฟัง พระอาจารย์ พ่อบ่สำบายแล้ว เฮ็ดจั่งใดล่ะ ว่าซั่น เพิ่นก็เลยว่า ใช้ธรรมะนี่เปิดสู่ฟังตลอด อาจารย์สิเฮ็ดจั่งใดอีกแน่ สิซอยพ่อได้หลายที่สุด อาตมาก็เลยว่า โยมต้องบอกให้เพิ่นปล่อยเด้อ วางเด้อ อย่าไปยึดไปแบกอันใดไว้ แม้แต่ร่างกาย โยมเพิ่นเลยขออนุญาต ขออนุญาตพระอาจารย์ เพราะว่าปกติพ่อกินข้าวแล้วตั้งแต่เช้า 2-3 โมงนี่สิหลับเลย ฮู้เมื่อขึ้นเทื่อหนึ่ง 2 ทุ่ม ทุ่มหนึ่งถึง 2 ทุ่มสิตื่นซุมื้อ คันถ้าเกิดพ่อฮู้เมื่อขึ้นสิขออนุญาตให้พ่อได้ฟังอาจารย์ ให้อาจารย์เว้าทางโทรศัพท์ให้พ่อฟัง เอาจั่งซั้นได้อยู่ ว่าซั่น เพราะปกติ 5 โมงแลงอาตมาก็ต้องปิดโทรศัพท์ พอดีเว้าบ่ทันจบซ้ำ ลาวพันสิได้ยินหรือจั่งใดบ่จัก ฮู้เมื่อขึ้น อาตมาก็เลยเว้านำ เป็นจั่งใดล่ะตา เจ็บปวดทรมานอยู่บ่ ครับ ปวดครับ ซ่างมันเด้อ ปวดซ่างมันเถาะ บ่แม่นเฮาดอก ปวดก็เรื่องของปวด บ่แม่นเฮาปวดเด้อ ครับ อย่าฮักลูกฮักเต้าเด้ อย่าฮักผู้ใดเด้อ ครับ อย่าซังผู้ใดเด้ ครับ แล้วก็บ่ต้องห่วง ลูกเต้าเหล่าหลานเขาเป็นคนดีหมด มีการมีงาน ฐานะความเป็นอยู่เขาดีหมดแล้ว ตาก็บ่ต้องห่วงเขาเด้อ ครับ ทรัพย์สมบัติต่างๆ ก็อย่าห่วงเด้ ครับ สุดท้ายแม้แต่ร่างกายของตา อันของเน่าๆ ของฮ้างๆ นี่ มันอยากตายให้มันตายโลด สมน้ำหน้ามัน มันอยากตายหลายนี่ ให้มันตายไปโลด ครับ ให้ตารักษาจิตวิญญาณเจ้าของเด้อ ภาวนาพุทโธ พุทโธ คันบ่ว่าพุทโธกะ ให้เบิ่งลมหายใจเข้า ลมหายใจออก มันสิดับตอนใด มันสิตายตอนใด อย่าจะเป็นเจ้าของตายเด้อ เบิ่งลมดีๆ มันสิดับ มันสิมอดยามใด อย่าเป็นเจ้าของความตายเด้อ ครับ จากนั้นมาอีก 2 มื้อ ก็หมดลม ลูกสาวเพิ่นโทรมาหา ก่อนพ่อใหญ่หยอยเนี่ย ก่อนอาตมาอยากไปเทศน์ ก็เลยถาม เพิ่นโทรมา อาจารย์ พ่อไปนี้จากแล้ว เพิ่นเป็นจั่งใดก่อนสิสิ้นลม ดีอยู่อาจารย์ สงบ สงบไปโดยอาการที่งามแฮงอยู่ อาตมาก็เลยสาธุ เป็นหยัง สรุปแล้วเด้บัดนี้ อาตมาเว้าดูๆ อยู่บัดนี้ เป็นหยังต้องเป็นจั่งซั้น ทุกคนสิต้องเจอตั้งแต่มด ตั้งแต่แมลง แมงไม้ แมงไหล แมงกีนูนที่เฮามาขั่วกินก็ตาม ปลาลูกคอก ฮวก ปูปลานาน้ำ จนฮอดหมูหมางัวควายที่เฮาฆ่ากิน คนทุกคน จิตทุกดวง ชีวิตทุกชีวิต ก่อนที่กายกับใจสิแยกจากกัน มันสิเกิดนิมิต นิมิตสามประการ อันหนึ่งกรรมนิมิต สองกรรมารมณ์นิมิต สามคตินิมิต โยมต้องฟังเด้ ต้องซ้อมเด้ ต้องซ้อมตายด้วยศิลปะ ศิลปะในการตาย พุทธศาสนามันเป็นหมดทุกอย่าง ระบบของศิลปะก็แม่น ศิลปะในการดำรงชีวิต ศิลปะในการเจ็บป่วย ศิลปะในการตาย โดยเฉพาะตาย มันสิเกิดนิมิตสามประการ อันหนึ่งกรรมนิมิต กรรมแปลว่าการกระทำ นิมิตแปลว่าเครื่องหมาย เครื่องหมายแห่งการกระทำในอดีต มันสิเป็นคือไกด์มัคคุเทศก์ โตมันสิจูงจิต อันหนึ่งแต่มาย้ำโยมบางปี 2 ปีก็คือว่า จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า ลองว่าตามเบิ่งเนี่ย จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จำไว้ เจ้าสิเป็นมด เป็นแมง เป็นหมูหมากาไก่ เป็นคน เป็นพุทธ เป็นคริสต์ เป็นอิสลาม บ่เกี่ยว เกิดคือกันหมด เนี่ย ตัวนี้ต้องเกิดหมด หนึ่ง กรรมนิมิต กรรมฝ่ายดี เห็นเจ้าของไปบวชลูกบวชหลาน ทอดกฐิน ทอดผ้าป่า ไปเข้าเชิดวันอาทิตย์เนี่ย ซอยเหลือคนทุกข์คนยากคนลำบาก ไปบริจาคทาน เห็นภาพเจ้าของเฮ็ดจั่งซี้ปั๊บ ใจขาดปั๊ดตอนนั้น โยมบ่อยากไปก็ได้ไปเมืองสวรรค์เนี่ย ไป เพราะเป็นหยัง เพราะว่าจิตดวงสุดท้ายของชีวิตนี้ มันเป็นจิตดวงแรกของชีวิตหน้า มันสิเป็นตัวจูง คันเห็นภาพเจ้าของไป กำลังไปบริจาคทาน กำลังไปทอดกฐิน ทอดผ้าป่า กำลังบวชลูกบวชหลาน ผู้ใดสิหน้าบูด โยมว่า เจ้าของบ่ฮู้เรื่องแล้วเด้ ความเจ็บความไข้ เจ็บปวดคือพอกหยอย เป็นโรคมะเร็งเจ็บปวด ตอนนั้นมันจะบ่เจ็บบ่ปวดแล้ว บ่ฮู้จัก บ่ฮู้กับอาการของร่างกายที่เจ็บที่ปวด แต่ว่าจิตไปเสวยอารมณ์ เสวยอารมณ์แห่งความสุขในขณะที่เห็นภาพเจ้าของไปทอดกฐิน ทอดผ้าป่า บวชลูกบวชหลาน ไปเข้าวัดฟังธรรม นั่งสมาธิภาวนา จิตมันสิล่องลอยเอิบอิ่มอยู่กับสภาพบุญที่มาจูงใจไปตอนนั้น มันก็เลยวืบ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  จิตดับ นั่นคืออาการอันสงบ มันเกิดความปลาบปลื้ม เกิดความยินดี ตายไปกับอารมณ์แห่งความสุขตรงนั้น โยมจำไว้เลยเด้ คันบัดนี้มันบ่เป็นภาพตรงนั้น เห็นภาพเจ้าของไปไล่ปลานะ กำลังหว่านแห กำลังแหย่มดแดง เป็นจั่งใด เห็นภาพเจ้าของกำลังปาดคองัว กำลังปาดคอหมู เห็นภาพเจ้าของกำลังเมาเหล้า กำลังไปหลอยเมียหลอยผัวผู้อื่น ภาพเหล่านี้ปรากฏ เจ้าว่ามันสิมีความสุขบ่ มันสิต้องมีการทุรนทุราย เพราะมันเป็นภาพของความทุกข์ ภาพแห่งบาปแห่งกรรม ใจก็ต้องบ่เป็นปกติ เจ้าของบ่ฮู้เรื่องกับการเจ็บปวด ร่างกายเจ็บป่วยนี่ จิตจะบ่เกี่ยวกับตรงนี้ สิไปเกี่ยวกับอารมณ์ที่มาหลอกจิต อารมณ์ที่มาจูงจิตก็สิเป็นทุกข์กังวล แล้วใจขาดตอนนั้น ทอดกฐิน 8 ล้านกอง ทอดผ้าป่าอีกจัก 100 ล้านกอง ก็ต้องตกนรกซะก่อน บาปบุญเอาไว้ทีหลัง เพราะว่าอันนี้มันเป็นจิตดวงสุดท้ายในชีวิตนี้ มันเลยเป็นจิตดวงแรกของชีวิตหน้า อันต่อมา ถ้าสองอย่างนี้บ่เกิด กรรมนิมิตบ่เกิด สิเกิดกรรมารมณ์นิมิต คือเฮาเฮ็ดดีก็ตาม เฮ็ดชั่วก็ตาม มันมีเครื่องมือในการเฮ็ด มันอาจสิบ่เห็นภาพเฮาโดยตรง คันเป็นภาพฝ่ายดีก็สิเห็นผ้าไตรจีวร เห็นปิ่นโตที่เฮาไปใส่บาตรไปจังหัน เห็นภาพพ่อขาวแม่ขาว เห็นภาพพระเพิ่นนั่งสมาธิ มีเสียงธรรมะลอยมาในอากาศ ฟังแล้วก็คือผู้มักฟังธรรมะ อันนี้มันเป็นอารมณ์ เป็นอารมณ์แล้วเกิดความเพลิดเพลิน เกิดความม่วนงันในใจจากการฟังเทศน์ ใจขาดปั๊ดตอนนั้น ไปสวรรค์ทันที แต่คันถ้าบ่เป็นจั่งซั้น เห็นฉมวก เห็นปืน เห็นแห เห็นมอง เห็นโบก เห็นไพ่ เห็นแก้วเหล้า ใจขาดตอนนั้น เจ้าก็บ่ต้องสงสัย ก็เป็นทางออดลอดไปคือกัน เลือกบ่ได้เด้ อันสุดท้ายมันสิเกิดคตินิมิต คติแปลว่าที่ไป นิมิตคือเครื่องหมาย เครื่องหมายที่สิไปหลังจากสิ้นลม คันไปเห็นปราสาท เห็นเวียง เห็นวัง มีกลิ่นดอกไม้หอมๆ หอมบ่หอมแฮง แต่อากาศเย็นสบายๆ พอดีพอดี ใจขาดตอนนั้นปั๊ด โยมไปสวรรค์เลย แต่คันถ้าเห็นแกบ เห็นถ้ำ มีน้ำหนอง กลิ่นอับๆ ใจขาดปั๊ดตอนนั้น โยมไปเป็นเปรตกับอสุรกาย คันถ้าบ่เป็นจั่งซั้น เห็นชายน้ำ เห็นป่า เห็นท่งหญ้า ใจขาดตอนนั้น โยมไปเกิดเป็นสัตว์เดรัจฉานเลย คันถ้าเห็นก้อนเนื้อ เห็นก้อนเนื้อ แล้วก็เห็นคนอุ้มท้อง ตายปั๊บตอนนั้น โยมเกิดเป็นคนในชาติต่อมา คันบ่จั่งซั้น โยมก็ยาก จะต้องพินิจพิจารณา แล้วก็ซ้อมดูๆ ให้จิตมันเที่ยว โยมเว้าจั่งซี้ โยมบ่เชื่ออาตมาดอก มันก็บ่จำเป็นสิต้องเชื่อทันที โยมสังเกตเบิ่งผู้นั่งฟังเทศน์ตอนนี้ ผู้บ่ได้หลับบ่ได้นอน ฟังไปนำ เหงานอนงึกงักงึกงัก ตอดเงางอก ตอนโยมเหงานอนหัวสักกินเนี่ย โยมฝันน่ะเด้น่ะ เลือกฝันได้บ่ ศาสนาพุทธก็เลือกฝันบ่ได้ ศาสนาคริสต์ก็เลือกฝันบ่ได้ อิสลามก็เลือกฝันบ่ได้ ก่อนมันสิฝันนั่นคือใจโยมนี่ไหลไปตามสังขาร สังขารคือการปรุงแต่งของจิต อารมณ์ที่มาปรุงใจ โยมควบคุมความคิดเจ้าของบ่ได้นี่ คิดแล้วก็เคลิ้มไป ร่างกายก็อ่อนเพลีย ความคิด คิดเรื่องนี้มันสิเกิด ความคิดมันสิเกิดทีปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ จิตบ่ว่าง โยมบ่ต้องเชื่ออาตมาเด้ ซ้อมใจเจ้าของ ความคิดมันเกิดดับ เกิดดับ เกิดดับ แต่คันเฮาขาดสติมันสิไหล ไหลไปตามความคิด ไหลแล้วเคลิ้ม สติขาดปั๊ด สันตติขาด ตอดเงางอก คันแม่นปล่อยไปเลย ฝันเด้บัดนี้ ฝันเรื่องนั้นละต่อไป กำลังคิดเรื่องใด เคลิ้มไปเรื่องใดแล้วหลับเรื่องนั้นปั๊บ มันจะฝันเรื่องนั้นก่อน จากฝันเรื่องนั้น เรื่องอื่นจั่งสิแทรกเข้ามา ผู้บางคนฝันหมดคืน แต่ว่าจำบ่ได้ มันหลายเรื่องโพด นี่คือความจริง บัดเฮาสิตายคือกัน นิมิตสามประการนี่ อันใดก็แล้วแต่ อันใดสิมาจูงโยมบ่ฮู้ แต่ผู้สิได้โอกาสที่สิซ่อยเจ้าของได้ดีที่สุด คือคนมักทำบุญ ตัวนี้สิมีโอกาส ฮู้จักให้ทาน รักษาศีล ยิ่งเข้าสู่การเจริญภาวนา ควบคุมจิตใจให้ดีที่สุด ให้อยู่กับองค์ภาวนา ให้เฮ็ดอารมณ์เป็นหนึ่งได้หลายเท่าใดแฮ่งแต่ดี ตรงนี้จั่งว่าเงิน 100 ล้าน 1,000 ล้าน มีความยิ่งใหญ่คับโลก มันมีประโยชน์หยัง อันนั้นเกิดจากบุญเก่า คันถ้าบ่จักเก็บเกี่ยวประโยชน์ บ่จักฝึก บ่จักซ้อมเจ้าของเอาไว้ในชีวิตนี้ มันเป็นตาหลุโตน ยิ่งคดมาหลาย โกงมาหลาย เอาเปรียบมาหลาย บัดเวลาใกล้ตายนี่ บาปกรรมมันสิมาฟ้อง มันสิมาแสดงตัว มาปรากฏตัว คนตั้งแต่ก่อนในบ้านแถวบ้านเฮานี่ก็ได้ยินข่าว ผู้เคยไปลัก ลักงัวลักควายเขามาฆ่ามากิน ไปเป็นซ่างตอนงัวตอนควาย บัดสิล้มสิตายเจ็บ ล้มหมอนนอนเสื่อ เจ้ากรรมนายเวรมันมาปรากฏ นั่นคือนิมิต ฮ้องอูก อูก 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 อยู่คืองัวคือควายถืกตีถืกฆ่า โยมบ่ต้องสงสัย อูก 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 ตายไปตอนนั้นคือตกนรกแน่นอน เห็นบ่ นั่นคือนิมิตก่อนตาย มันมาฟ้อง เจ้ากรรมนายเวรเขาสิหนีเฮาอยู่ จั่งว่าเห็นญาติโยมหลายๆ คนเฮ็ดหยังก็เฮ็ดไป อาตมาอยากบอก แต่ว่าคือสิบ่บอกดอก บอกก็ย้านเครียด บาปตัวนั้นล่ะก็บ่พอ มาเครียดให้พระ มาว่าให้พระ มันแต่บาปแฮงกว่าเก่า ซ่างหมู่เจ้า ผู้ใดบ่อยากเป็นจั่งซั้น ก็สิหาทางแก้ไขเจ้าของดอก คันบ่จั่งซั้นล่ะ เจ้ากรรมนายเวรเฮาอย่าลืมว่าตั้งแต่เขามองหน้าซื่อๆ ยังหาว่าเขาด่าแม่นะเจ้า เทื่อมาเหยียบตีนเจ้าสิซังส่ำใด คันเทื่อไปฆ่าพรากพ่อพรากแม่พรากลูกเขา เขาสิป้อยบ่ เขาสิจองกรรมจองเวรบ่ อันเฮานั่งอยู่นี่ตั้งแต่ลูกเจ้าของบ่ดี เขาเว้าให้ฟังก็ยังว่าเขาดูถูกดูหมิ่นดูแคลน อันเฮาไปเอาลูกเขามาขั่วนี่ เทื่อละ 100 เทื่อละ 1,000 นี่ ห่วย แม่มันบ่ป้อยฮู้ไปโลด เพราะว่าแต่แม่มันเด้ ลูกมันก็ป้อยคือกัน อาฆาตจองเวรไว้คือกัน จั่งซั้นนี่ นี่คือโทษภัยของวัฏฏะสงสาร โทษภัยของการเวียนตายเวียนเกิด จั่งซั้นญาติโยมมาส่งสการโยมพ่อออกย้อยนี่ นั่งฟังเทศน์ฟังธรรมในมื้อนี้ มันเป็นบุญ ที่อยากให้เฮานั่งสมาธิ ฟังเทศน์ฟังธรรมนำนี่ มันเป็นบุญ เป็นบุญจากการรักษาศีล จากการให้ทาน จากการเจริญภาวนา จากการฟังเทศน์ฟังธรรม มันดีกว่าแจกข้าวหมดแสน ดีกว่าแจกข้าวหมดล้าน โดยการเลี้ยงเหล้าเลี้ยงยา ฆ่างัวฆ่าหมู จ้างหมอร้องหมอลำ บ่ได้บุญส่ำนั่งฟังเทศน์นี่ 20-30 นาทีนี่ อันนี้เป็นบุญหลายกว่า แต่ให้มันได้ดีกว่านั้น คือโยมไปซ้อมตาย ฮะ เว้าบ่เป็นตาซ้อมเว้ย ไปซ้อมตายเด้อมื้อแลงเด้อ อีหลีเด้ บ่ได้เว้าเล่นจักเม็ด นอนลงมื้อแลงกราบพระแล้วก็นอนหันหัวไปตาเว็นตก นอนเหยียดหงาย เอามือแนบมานำลำโต คิดเบิ่งว่ากูซังผู้ใดหนอ ให้อภัยเขาได้บ่หนอ คันให้บ่ได้ ใจขาดตอนนั้น เจ้าสิไปเป็นเจ้ากรรมนายเวรเขา ลางเทื่อสิไปเกิดเป็นลูกของผู้ที่เฮาซัง สิไปเผาไปผลาญจนเป็นท้าวคำผาน พามันขึ้นโรงขึ้นศาลอยู่หั่นละ เห็นบ่ มันสิเป็นอยู่จั่งซี้ จั่งซั้นน่ะ ฟ้าวแก้ฟ้าวปลด ฟ้าวให้อภัยกันซะ คิดเบิ่งกูเป็นหนี้ผู้ใด ฟ้าวไปใช้ให้มันแล้ว คันเกิดตายปั๊บ บ่ทันได้ใช้หนี้ เจ้าสิไปเกิดเป็นคนหาเงินใช้หนี้เขาบ่แล้วบ่เลิก เป็นขี้ข้าเขาบ่จบบ่สิ้น เห็นบ่ ฮู้จักให้อภัย ข้องขัดอยู่บ่อนใด ฟ้าวแก้ฟ้าวปลดเจ้าของ ซ้อมตาย หลังจากนั้นก็เบิ่งลมหายใจ ตายยามใด หลับยามใดก็แล้วแต่ เบิ่งลมหายใจไปกว่ามันสิหลับลงไป อันนี้โยมว่าอาตมาเว้าเล่นเด้ ผู้บ่คิดหาว่าอาตมาเว้าเล่น แต่อาตมาผู้เว้ายืนยันว่าเว้าอีหลี ให้ซ้อมตายดูๆ พิจารณาบ่อยๆ คายฮักถอนฮักหักซัง คันบ่จั่งซั้น ลำบากอีหลี หลังจากสิ้นลมหายใจยากกว่านี้ อันเฮายากในการทำมาหากิน เทื่อสิได้กินแต่ละมื้อแต่ละเว็นนี่ ปากกัดตีนยัน หัวขวมหัวขิด ยังเป็นหนี้ผู้ละแสนสองแสน ผู้ละหลายล้านพุ้น บางคน ยากส่ำนี่ เจ้าอย่าว่าเจ้ายาก โยมเอ้ย มันบ่ยากจักเม็ดส่ำนี่ มันเป็นขี้ผง แต่ว่ายากหลังตาย คันไปตกนรก คันไปเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน ยากกว่านี้ จั่งซั้นมีแนวสิแก้ไขซ่อยเหลือได้ก็คือบุญกุศล จั่งซั้นให้ฟ้าวเฮ็ดฟ้าวทำ มื้อนี้สิสมควรแก่เวลา ก็ขออนุโมทนาสาธุกับญาติโยมสู่คู่สู่คน บ่ว่าสิมาจากไส ที่ใกล้ที่ไกล เฮามาในฐานะญาติ มาในฐานะพี่น้อง มาส่งสการ แสดงออกถึงความเป็นญาติ ความไว้อาลัย สำคัญที่สุดมาปลงสลดสังเวชว่าเพิ่นก็คือเฮา เฮาก็คือเพิ่น ในส่วนร่างกายบ่มีหยังแตกต่าง ในส่วนจิตใจ แล้วแต่ไผสิมีบุญมีบาป ในส่วนจิตวิญญาณ ผู้ใดฮู้จักความก็ฟ้าวเก็บเกี่ยวเอาบุญกุศลให้กับเจ้าของให้ได้เร็วที่สุด ก่อนที่ชีวิตนี้สิแตกดับ จั่งซั้นมื้อนี้อาตมาจึงขออนุโมทนา ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงโยมพ่อออกหยอย ซื่ออีหลีจักซื่อจั่งใดดอก สงวน นายสงวน เทือกหัน แม่นบ่ พ่อใหญ่หยอย หากว่าจิตวิญญาณไปอยู่โลกใดภพใดภูมิใด หากว่าสามารถรับรู้รับทราบได้ก็จงอนุโมทนารับเอา หากบ่สามารถสิรับรู้รับทราบได้ ก็ขอฝากข่าวบุญข่าวกุศลส่วนนี้ไปกับเหล่าเทพเทวดา พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญกุศลนี้ไปแจ้งแก่โยมพ่อออกสงวน เทือกหัน หรือว่าพ่อออกหยอย ให้ได้รับรู้รับทราบ หากว่ามีความทุกข์ก็ขอให้พ้นจากทุกข์ หากว่ามีความสุขก็ขอให้บุญกุศลส่วนนี้ส่งเสริมให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศลสร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติโดยทั่วกัน ทุกท่านทุกคนเทอญ อยากได้บุญแต่ลงทุนด้วยบาป ผู้บางคนก็เตรียมล้างท้องไว้ แถ จักหน่อยก็ฮอดบุญอัฏฐะ กูกินยาถ่ายซะก่อน เป็นธรรมดา บ่ทันได้ว่าหยังเด้ เป็นธรรมดาที่เฮาบ่ทันได้เข้าใจ เฮาบ่ทันคิด อันยามกินก็ยามกินดอก ยามเป็นบุญก็ให้มันเป็นบุญ คันว่าซั่นมันขาดทุน คันเฮาจัดงานให้พี่น้องมาซอยงาน ถือแฮงกัน แลกเอาเงินกันนั่น บ่เป็นหยัง ก็อย่าให้พระมาเกี่ยว เฮ็ดหยังก็เฮ็ดกันไปโลด แต่คันว่าสิเฮ็ดเอาบุญให้พระมาเกี่ยว มันจะเป็นแบบนี้ล่ะ เว้าให้มันเข้าใจ เฮาเฮ็ดบุญก็ต้องเฮ็ดให้มันเป็นบุญ แล้วก็บ่แม่นสิเฮ็ดบุญให้ธรรมดาจ่อยเด้ ตั้งใจสิเฮ็ดบุญเพื่อแบ่งบุญกุศลให้ญาติพี่น้องที่ล่วงลับจากไป บุญเป็นสิ่งที่จำเป็นที่สุด เห็นบ่ ดินยังอยู่คือเก่า ไฮ่นายังอยู่คือเก่า เฮือนซานบ้านซองยังอยู่คือเก่า ร่างกายปู่ย่าตาทวดเป็นขี้ดินขี้ดอนถมลงในนี่หมด แต่ว่ากระแสจิตวิญญาณเดินทางต่อได้ โตบุญโตบาปที่ได้สร้างได้ทำตั้งแต่คราวเป็นคนนั่นเป็นโตพาไป บาปพาไปตกนรก พาไปเป็นเปรต พาไปเป็นอสุรกาย พาไปเป็นสัตว์เดรัจฉาน คันผู้มีบุญหลายบุญก็พาไปเป็นเทวดาแน่ เป็นพรหมแน่ พามาเกิดเป็นคนฮ่างคนมี คนดีคนงามพร้อม สิ่งเหล่านี้อย่าหาว่าตั๋ว อันพวกด็อกเตอร์ปัญญาอ่อนๆ นี่อย่าไปหาเชื่อหัวมันเด้อ ว่ามีความรู้มีการศึกษา ได้มียศมีตำแหน่ง สิว่าเจ้าของเว้าหยังถืก มันสิฮู้จักหยัง ถ้าจอบแต่หาเมียน้อย มันสิฮู้จักผิดจักถืก ฮู้จักดีจักชั่วหยังซุมนั้น บ่ฮู้ฮอดผิด บ่ฮู้ฮอดถืก บ่ฮู้ฮอดดีฮอดชั่วเด้ จั่งซั้นสิไปออนซอนคนซุมนั้นบ่ได้ ต้องเชื่อหลักธรรมคำสอนของพระศาสนา ซึ่งมันบ่ได้มีมื้อเสื่อม บ่มีมื้อสิ้น มันจริงจังของมันอยู่จั่งซั้น ในเมื่อเฮาตั้งใจสิเฮ็ดบุญนี่ เอ้า เรื่องอื่นก็ยกไว้ ยกไว้อีกส่วนหนึ่ง แต่ว่าเวลาเฮ็ดบุญให้ตั้งอกตั้งใจให้มันเป็นบุญอีหลี โยมฮู้บ่ว่านั่งอยู่นี่ซุคนน่ะ บุญเคยมีศีลน่ะ เคยมีศีลห้า เคยมีกุศลกรรมบถ เฮ็ดทำอีหล่อมพร้อมพอบ ตั้งอกตั้งใจเชื่อในคำสอนของพระพุทธเจ้า คอยเก็บเล็กผสมน้อยเอาไว้ บุญตรงนั้นจั่งส่งให้มาเป็นคน พ่อเฮา แม่เฮา ปู่ย่าตายาย ผัวเฮา เมียเฮา แต่ชาติก่อน ผู้บางคนเกิดเป็นหนอน ผู้บางคนไปเป็นขี้ไก่เดือน ผู้บางคนไปเป็นขี้คันคาก ผู้บางคนเป็นหมาขี้เฮื่อนอยู่ ผู้บางคนเป็นสัตว์นรก เป็นเปรต เป็นอสุรกาย ผู้บางคนเป็นเทวดา นั่งอยู่นี่ทุกคนเคยเป็นพี่เป็นน้อง เป็นพ่อเป็นแม่กันมาหมด เรื่องนี้อาตมาบ่ได้เว้าเอาเอง ครูบาอาจารย์ก็มีอยู่นี่ ทิศก็มี จารย์ก็มี ทบทวนเบิ่งมื้อพระพุทธเจ้าตรัสรู้ใต้ต้นพระศรีมหาโพธิ์ ปฐมยามตั้งแต่หัวค่ำฮอด 4 ทุ่ม ปุพเพนิวาสานุสติญาณ มีญาณเครื่องหยั่งฮู้ว่าพระองค์เกิดเป็นหยังมาแน่ จาก 4 ทุ่มฮอดตี 2 มัชฌิมยาม เกิดจุตูปปาตญาณ ญาณเป็นเครื่องฮู้ให้ผู้ใด พวกตกนรกย้อนบาปหยัง เปรตย้อนบาปหยัง อสุรกายย้อนบาปหยัง เกิดมาเป็นคนหูหนวกอันนี้ย้อนหยัง ตาบอดย้อนหยัง ยากจนย้อนหยัง สวยงามย้อนหยัง ร่ำรวยย้อนหยัง ไปเป็นเทวดาย้อนหยัง เป็นพรหมย้อนหยัง นั่นเพิ่นเห็นใต้ต้นพระศรีมหาโพธิ์หั่น จากตี 2 ไปฮอดสว่าง ปัจฉิมยาม มีญาณเครื่องฮู้ อาสวักขยญาณ มีเครื่องฮู้ตัดกิเลสถอดถอนตัณหาออกจากจิตจากใจได้ จั่งกลายเป็นพระสัมมาสัมพุทธเจ้า สิ่งที่พระองค์นำมาสอนนี่บ่แม่นอยากเว้าหยังก็เว้า อยากตัดหยังก็ตัด อยากสอนหยังก็สอน อยากบัญญัติหยังก็บัญญัติ บ่แม่น ความจริงเหล่านี้มันมีอยู่ก่อนพระพุทธเจ้าเป็นผู้ไปพ้อ ไปพ้อนั่นก็นำความจริงนั่นมาบอกมาสอน จั่งซั้นคำว่าชาติหน้าชาติก่อนนรกสวรรค์ เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว บาปมีบุญมี มันจั่งแม่นของจริง บ่แม่นเรื่องตั๋ว เฮาเฮ็ดบุญในมื้อนี้ เฮ็ดหยัง คันถามว่าโยมพากันเฮ็ดหยัง เฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ เฮ็ดบุญอัฏฐะ เป็นหยังจั่งเฮ็ด อ้าว จักแล้ว ถามโง่ๆ เด้ผู้ถาม ถามแบบบ่กินข้าวมาเลยละ เป็นหยังจั่งเฮ็ด ผู้ตอบก็สิตอบแบบบ่กินข้าวคือกันเว้ย จักแล้วเขาพาเฮ็ด แม่น ประเพณีถืก เฮ็ดตามประเพณี แต่คันเฮามองละเอียดลงไปอีก เฮ็ดย้อนคึดฮอด โยมพ่อออกแสงอรุณ ผู้เป็นพ่อเป็นแม่เป็นเอื้อยเป็นอ้าย ร่วมสุขร่วมทุกข์กันมาแต่น้อย อิ่มนำกัน หิวนำกัน ฮ้องไห้นำกัน หัวเราะนำกัน สุขทุกข์ร่วมกันมาตลอดชีวิต ฮอดมื้อตายจาก มีความคึดฮอดคุณงามความดี คึดฮอดคุณค่าของกันและกัน อันต่อมาเฮ็ดบุญย้อนเป็นห่วง ห่วงว่าเพิ่นสิไปไส ไปนรกบ่ ไปเปรตบ่ ไปเป็นอสุรกายบ่ หรือเกิดเป็นสัตว์เดรัจฉาน เฮามีความเป็นห่วงกัน โยมคิดดีๆ บ่แม่นว่าเขาพาเฮ็ดก็เฮ็ด คันเข้าบุญก็ไปหาจองหมูจองงัว ไปหาสั่งเหล้า เตรียมเงินเตรียมทองมาไว้ เป็นตาลุโตน บ่ว่าอยู่ไส อยู่ทางพุ้นคือกัน ทางบ้านพุ้น อาตมาบ่ไปหัวซ่านำเขาเด้ เขาก็บ่ม่วนอาตมาคือกัน แฮ่งแต่สำบายไป บ่อยากไปพ้อ บ่อยากไปเห็นอันคนปึกๆ นี่ เกิดมาเสียชาติเกิดนี่แหม เว้าปานนี้แล้วเนาะ ตาลุโตนเว้ย คันว่าว่าแต่เจ้าของเป็นคน คันว่าว่าแต่ของฉลาด โอ้ย กินข้าวอยู่กับปึกปานนั้น ชีวิตนี่มันเป็นของอัศจรรย์โยม เฮาบุญหลายบ่ได้เกิดเป็นหมาเป็นแมว เกิดมาเป็นคนหูบ่หนวก ตาบ่บอด แข้งบ่ลา ขาบ่เกิ่ง ให้เห็นคุณค่าของเจ้าของ อย่าใส่เห็นการได้กินได้เล่น การได้ม่วนเป็นสาระ เป็นแก่นสาร เป็นกำไรของชีวิต สิ่งเหล่านั้นมันเป็นเรื่องของความหลงใหล บุญเทื่อสิเข็นเฮามาสู่ความเป็นมนุษย์นี่มันยาก ยาก ได้เกิดมาเป็นคนแล้วหลงทาง ไปเห็นแค่กิน แค่เล่น แค่ม่วน แค่งัน แค่สนุกสนาน มันสิเวียนลงสู่นรก โยมย้านบ่เนี่ย เชื่ออยู่บ่ว่ามันมี นรก เปรต อสุรกาย สัตว์เดรัจฉานนี่ เชื่ออยู่บ่ว่ามันมี บ่เชื่อก็ได้เด้อ คันคิดว่าเรียนด็อกเตอร์มาแล้วบ่ต้องเชื่อก็บ่ต้องเชื่อดอก บ่ต้องเชื่อว่าเฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว บ่ต้องเชื่อ อ้าว เอาด็อกเตอร์ เอาปริญญานั่นล่ะ รับประกันว่ามันบ่มี เอาตัวนี้ไปเถียง แล้วถ้าเถียงยมบาลให้มันคักๆ ไปหลอยลูกหลอยเมียเขา ไปกู้ไปยืมเขามา ไปเฮ็ดผิดกฎหมายกติการะเบียบของชุมชน ของสำนักงาน เฮ็ดไปโลด คันว่าเฮ็ดดีบ่ดี เฮ็ดชั่วบ่ชั่ว เฮ็ดเลย เฮ็ดโลด ห่วย โกงกินคอร์รัปชันนี่เฮ็ดไปเลย เฮ็ดชั่วบ่ชั่วนี่เฮ็ดโลด ไปล่วงเกินเมียเขาลูกเขานี่เอาเลย เฮ็ดเลย มันบ่เป็นหยังดอก มันบ่ดีบ่ชั่วดอก เฮ็ดโลด เอาด็อกเตอร์นั่นไปเถียง โน้ สิถืกแขนคอพุ้นแล้ว ฮู้บ่น่ะ คิดให้มันคักๆ ได้คนเด้นี่ อย่าให้มันอยากอายแนวอื่น อยากให้อยากอายหมา อยากอายแมวได้คน ซุมื้อนี่มันคักกว่าแนวอื่นแล้วได้คน จั่งว่าเฮาเฮ็ดบุญให้ได้คิด อาตมาเว้าคือพี่คือน้องเด้ คันบ่หวังดีต่อกันเนี่ย อาตมาจะบ่เว้าจั่งซี้เลย เทศน์ม่วนๆ ย้องเจ้าภาพเอาคายเทศน์แล้วแฮ่งแต่ดี บ่มีผู้ใดซังซ้ำ เอาบ่ล่ะแนวนั้น เจ้าภาพจะแม่นเพิ่นใจบุญ มีน้ำใจใสศรัทธา น้ำส้มน้ำหวานน้ำแข็งก็มี ย้องไปติล่ะเว้ย ใส่คันเทศน์ตื่มอีกบ่จัก 3-4 พัน ตื่มอีก บ่ได้ถืกใจเพิ่นหั่น คันสิหากินแนวนี้มันง่ายโพดเด้นี่ มันบ่รับผิดชอบสังคม แต่ว่าได้เว้าจั่งซี้เพื่อให้ได้คิด มันเป็นตาลุโตนกัน โยมฮู้บ่ สวรรค์ชั้นใต้เฮา ใกล้ๆ เฮาเนี่ย ชีวิตเกิดอยู่ในโลกมนุษย์นี่บ่เกิน 100 ปี บ้านบ่เกิน 100 ปีอยู่ในโลกมนุษย์นี่ เป็นหม่องหากำไร เป็นหม่องสร้างคุณสร้างค่าให้จิตวิญญาณในโลกมนุษย์นี่ โยมฟังอาตมาแล้วคิดนำเด้ อย่าสะเซื่อแล้วก็อย่าเถียง คันเถียงก็ไว้ในใจ คิดซะก่อน พิจารณาซะก่อน เฮาเกิดมาอยู่ในโลกนี่บ่โดนบ่นาน บ่เกิน 100 ปีก็จากโลกนี้ไป แต่หากเฮ็ดถูกเฮ็ดแม่น เฮ็ดความดีความงามโดยกาย โดยวาจา โดยใจนี่ หลังจากสิ้นลมสิไปสู่สุคติ มีสวรรค์เป็นต้น มีพรหมเป็นที่สุด เห็นบ่ สวรรค์ชั้นต่ำที่สุดใกล้ๆ เฮา จาตุมมหาราชิกาเนี่ย 50 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ดาวดึงส์นี่ 100 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ยามานี่ 200 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ดุสิตนี่ 400 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น นิมมานรติ 800 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น ปรนิมมิตสวัสตี 1,600 ปีเฮาท่อมื้อหนึ่งคืนหนึ่งเพิ่น อันเฮานั่งอยู่นี่ คันสวรรค์ชั้นสูง มันบ่ได้พอ 2 ชั่วโมงส่ำเด้ ผู้ 80 ปียังบ่ทันได้พอ 2 ชั่วโมงอยู่ คันเฮ็ดถูกเฮ็ดแม่น หลังจากสิ้นลมไปสู่ปรโลกส่วนสุคติ มันก็สิมีเวลาอยู่เป็น โอ้ย โลกนี่แตกไป 400-500 เทื่อ ยังบ่ทันได้ออกมาจากสวรรค์อยู่ มีความสุข มีความสำบายตามประสาตรงนั้น แต่คันถ้าเป็นบาปเป็นกรรม สร้างในสิ่งที่บ่ถูก ผิดศีลผิดธรรม โดยกายโดยวาจาใจ ไปสู่นรก นรกจักขุม 475 หลุม 457 แหม 457 ขุมนรก ขุมหนึ่ง อาตมาไปพ้ออ่านพ้อ โลกันตะมหานรก 3,600 ล้านปีเฮาท่อมื้อหนึ่งคืนหนึ่งของนรกนั้น แต่ว่าสิได้อยู่ในโลกนั้น 1,000 ล้านปี คันสิเว้าถึงโลกนี่แตกไปล้านเทื่อยังสดฟดจอกๆ อยู่พุ้น จั่งซั้นโอกาสเกิดมาเป็นคนนี่ เฮาจะต้องตั้งอกตั้งใจ อย่าปล่อยชีวิตให้มันหลงใหลไปกับอารมณ์ยั่วยอมมอมเมาของกระแสโลก กระแสกิเลสที่มันตาบอด ปัญญาบอด ตาบอด อันโลกมนุษย์เนี่ย โลกมันแปลว่ามืด มืดด้วยสติ มืดด้วยปัญญา บ่ฮู้ผิด บ่ฮู้ถูก บ่ฮู้ดี ฮู้ชั่วเด้ ลางเทื่อก็เฮ็ดตามๆ กันไป จักผิดจักถูก บ่คิด เฮามีวัด มีวัด มีวา มีศาสนา มีครูบาอาจารย์ เฮาก็ต้องพิจารณา โยมพ่อออกเคยบวช เคยเฮียนเป็นทิศเป็นจารย์ ก็ต้องได้ทบทวนเบิ่งคำสอนพระพุทธเจ้า เพิ่นสอนหยัง บ่แม่นเฮาสิบวชส่ำสวดมนต์ได้ ไปขอกินขนมข้าวต้มเฮือนนั่นเฮือนนี่ได้ซอง โอ้ ก็เพราะปานนั้นเด้ มันบ่ได้ฮู้เรื่องอิหยังจักเม็ดเด้นั่น ภาษาท่องเอา แต่ความคิดความอ่านหลักการของศาสนา เฮาบ่ทันได้เจาะเข้าไปเบิ่งเลย มันบ่ได้เกิดประโยชน์หยัง จั่งซั้นเฮากลับไปทบทวนใหม่ ยิ่งชีวิตเฒ่าแก่มาแล้ว ใกล้มื้อตายเข้ามาสู่วันเวลา อิหยังเป็นประโยชน์สำหรับชีวิตในการเกิดมา คิดแล้วบ่ ประโยชน์จากการได้เกิดมา กำไรที่สิควรถือเอาจากโลกนี้ไปคือหยัง อุโภ ปุญญัญจะ ปาปัญจะ ยัง มัจโจ กุรุเต อิทะ อันนี้โยมสิได้ยินดูๆ เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว ตัณหิ ตัสสะ สะกัง โหติ ตัญจะ อาทายะ คัจฉติ บุญและบาปนั้นย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั้นแน่นอน ตัญจัสสะ อนุขัง โหติ ชายาวะ อนุปายินี บุญและบาปนั้นย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น เฮาปฏิเสธเงาบ่ได้ ก็ปฏิเสธบุญปฏิเสธบาปบ่ได้ บาปบุญมันสิตามไปสู่ปรโลกเบื้องหน้า อาจสิเป็น 10 ชาติ 100 ชาติ 1,000 ชาติ จนกว่าสิหมดแรงของมัน บาปตามเผา ตามลน ตามลาก ตามแก่ลงสู่ความทุกข์ยากลำบาก แต่บุญนำค้ำนำชูให้เฮาไปสู่ที่สุขที่สบายที่เจริญ โยมอยากได้หยังบัดนี้ ระหว่างบุญกับบาป สู่คนตอบคำเดียวว่าอยากได้บุญ ด้วยเหตุนี้เฮาจั่งเฮ็ดบุญแจกข้าว เฮ็ดบุญอุทิศ พระพุทธเจ้าเพิ่นบอก ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกนี้ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป อาตมาไปเทื่อแรก อาตมาบอก คิดในใจว่า โอ้ เทวดามาเกิดโฮมกันอยู่นี่ โธ่ ไปเบิ่งเด้อ คันเวลาฟังเทศน์งานจั่งซี้ก็ตาม แจกข้าวก็ตาม เต็มหมด อย่างน้อยๆ ก็เป็น 100 200 ใส่ชุดขาวเงียบ คันอยู่นำทางก็เต็ม ฝั่งนี่ก็เต็ม ฝั่งนั่นก็เต็ม พู้นหม่องโฮงเหินพู้นก็เต็ม พู้นเด้ป้ายมัน จักสิเหินไปไสละ บ่รับประกันดอกว่าเหินขึ้นสวรรค์นี่ บ่รับประกัน จักเหินไปไสก็แล้วแต่สิเหิน ปานนั้น ลางเทื่อถ่าอาตมาเป็นชั่วโมง 2 ชั่วโมง สินั่งสมาธิถ่าเงียบกริบ บ่แม่นโม้ บ่แม่นมาคุย อาตมาบ่ได้อยู่ใกล้บ้านเปาะเด้ แต่ว่าคันผู้ใดมีพี่มีน้อง มีบุญแจกข้าวแจกหยัง มีฟังเทศน์ ไปจอบเบิ่งเพิ่นโลด ใส่ชุดขาวเหมิด ผู้เฒ่า หัวขาวจนพอง หน้าตาแจ่มใส มิดอิงติ่ง เพิ่นฟังเทศน์ฟังธรรมนะ นั่นคือเอาบุญเป็นบุญอีหลี สิบ่มีข้อหลอแค่แหล่เลย คือกันกับอยู่วัด แบบเดียวกันกับอยู่วัดเลย เวลามาฟังเทศน์ฟังธรรมเนี่ย นั่นคือหม่องเพิ่นได้พัฒนาแล้ว เฮาบ่ทันได้ปานใดก็ค่อยไป อาตมาจั่งทุบแฮงๆ ว่าหั่น บ่ย้านดอกว่าผู้ใดสิมายิงตกธรรมาสน์เนาะ คันบ่ฮักบ่แพงบ่เว้าแนวนี้ก็จั่งว่านั่น ย้องแล้วก็หนี กินแซ่บปานหยังอันย้องคน แต่มันบ่แม่นนิสัยอาตมานี่แหล้ว ฮักก็ซ่าง ซังก็ซ่างเจ้าแล้ว ข้อยอยากเว้าให้เจ้าฮู้ความเว้ย บ่ฮู้ก็แล้วแต่เลย แต่จะเว้าจั่งซี้ เฮาสิเฮ็ดบุญก็ต้องทำความเข้าใจ ให้มันฮู้ว่าจักว่าบุญมันต้องเป็นจั่งใด บุญเป็นสื่อของความสุข บุญเป็นสื่อของความดีความงาม เป็นสื่อของความเจริญ แล้วสำคัญที่สุด บุญเป็นเครื่องชำระบาป โยมจำคำนี้ บุญเป็นเครื่องชำระบาป คันบุญอันใดมีบาปมาแกม มันบ่บริสุทธิ์ บุญก็สิเอา เหล้าก็สิกิน เทศน์ก็สิฟัง หนังก็สิเบิ่ง ข้อยก็ปวดหัวคือกันละเว้ย จักสิเอาหยัง มันหลายใจอีหลีเด้ คันเว้าแล้วนะโมตัสสะโลดเด้ เพิ่นว่า หมู่มันเป็นตาซังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เพิ่นว่า เพิ่นนอบน้อมต่อพระพุทธเจ้า แต่ว่าจักเอาหยังมานอบน้อม อันเว้าก็โสกันเสียงดัง พระพุทธเจ้าโปรดความเงียบสงบ มันสวนทางกันคนละอย่าง อยากขาว แต่ว่าไปทาขี้ถ่าน อยากสะอาดหั้นโตนลงขี้ตม อยากรวยแต่ว่าไปกู้หนี้ หวย มันบ่ว่าบ้าก็จักสิว่าหยังเด้แนวนั้น คิดคักๆ โยม บ้านสร้างปีอาจสิรวยแน่ขายหอม แต่ว่าผู้ทุกข์มันก็ยังมีอยู่ คันเว้านำหาเงินหาทองเนี่ย เฮาก็หาได้สู่คนอยู่เด้ เอาเบิ่งจั่งซี้ หาเงินหาทองแต่ละปีเฮาก็ได้หลาย เฮ็ดไร่ไถนา ปลูกหอมปลูกพริกก็ได้ผู้ละ 2-3 แสนอยู่แต่ละปี แต่เป็นหยังมันจั่งบ่พอใช้ เห็นบ่ เป็นหยังมันจั่งติดหนี้ ก็ย้อนว่าเฮาบ่จักคิด บ่จักใช้ บ่ฮู้จักบริหาร ใช้เงินใช้ทองติดหนี้ติดสิน ก็คือกันกับเฮ็ดบุญแล้วมันได้บาปนี่ล่ะ อันคนบ่มีปัญญา คันสิเว้าจั่งหนึ่ง คือบ่ได้คิด บ่ได้ตรอง เขาว่าจั่งใดก็ว่านำเขา คันถามว่าในโลกนี่โยมฮักผู้ใดบัด คันถามว่าในโลกนี่ฮักไผที่สุด ฮักเจ้าของถืกที่สุด บุคคลอันที่เป็นที่ฮักที่สุดก็คือเจ้าของนี่แหละ แต่ว่าฮักเจ้าของแล้วเพียงจั่งพาเจ้าของไปเฮ็ดแนวบ่ดีบาด หม่องนี่หม่องมันเป็นตาหลุโตน เ จั่งซั้นคันฮักเจ้าของแล้วก็เลิก อันใดมันบ่ถูก อันใดมันบ่แม่น ผิดศีลผิดธรรม มันเป็นเรื่องจริงๆ เด้ คำสอนพระพุทธเจ้า บ่แม่นเรื่องเว้าเล่น บ่แม่นเรื่องโกหก บ่แม่นเป็นนิทาน โยมพ่อใหญ่อะนั่งอยู่นี่หลายๆ คน แม่ออกก็คือกัน เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว โยมก็ทบทวนเบิ่งติ ชีวิตที่ผ่านมา คันมื้อใดเฮาคิดดีเว้าดี กับลูกกับเต้า มื้อนั้นเฮือนเฮาก็ร่มเย็นสำบายสำบาย เมียก็เว้าดี ผัวก็เว้าดี ลูกเต้าก็เว้าดี เฮ็ดดีนำกัน เฮือนเย็นสำบาย คันมีผู้ใดผู้หนึ่งผิดปกติขึ้นมา เฮือนก็ฮ้อน บ่เป็นตาอยู่ ฮ้อนแฮงๆ ไปคนละทางเลย นั่นล่ะ โลกก็คือกัน สังคมก็คือกัน วัฏสงสารก็คือกัน กระแสจิตวิญญาณก็คือกัน คันฮักเจ้าของเอาศีลเอาธรรมไปเป็นตัวถือ เอาไปเป็นตัวใช้ หมั่นให้ทาน หมั่นรักษาศีล หมั่นเจริญภาวนา ฟังเทศน์ฟังธรรม ซ่อยขนขวายในกิจที่ชอบ อ่อนน้อมถ่อมตนต่อผู้หลัก ต่อผู้ใหญ่ ต่อพระภิกษุสามเณร หมั่นฟังเทศน์ฟังธรรม แล้วก็บอกสอนลูกหลานในสิ่งที่ถูกต้อง ทำตนเป็นแบบอย่างในสิ่งที่ดีงาม อุทิศบุญ แบ่งบุญ พลอยยินดี อนุโมทนาสาธุ ในเมื่อผู้อื่นเพิ่นเฮ็ดดี เฮ็ดถูก เฮ็ดต้อง ตั้งความเห็นให้ถูกตรง เชื่อว่าบาปมีบุญมีไว้ในใจให้มันเต็มที่ บุคคลชนิดนี้สิเดินทางของชีวิตไปสู่ความเย็น ไปสู่ความสงบ ถูกรังแกแหน่ก็สิอดสิทน ถูกเอารัดเอาเปรียบแหน่ก็สิอดสิทน ถูกข่มเหงก็ฮู้จักให้อภัย จิตใจก็อาจสิเย็นไปเลย บางเทื่ออาจสิทุกข์ทางกาย แต่ว่าใจบ่เอาโทษ บ่เอาเภน บ่เอาเวร บ่เอาภัย มันก็บ่เป็นทุกข์ บ่เดือดร้อน นั่นคือผู้ฮู้จัก ผู้เข้าใจในสาระแก่นสารของชีวิต ถามว่าเกิดมาเฮ็ดหยัง เกิดมาเก็บเกี่ยวสัมภาระธรรม เกิดมาสร้างบุญสร้างกุศล เกิดมาทำพระนิพพานให้แจ้ง กำไรขาดทุนของชีวิตอยู่บ่อนใด ซุมื้อเฮาไปออนซอนคนรวย งึดคนรวย งึดคนฉลาด โดยบ่ฮู้ว่ามันรวยย้อนอิหยัง ฉลาดเนี่ยมันแกมโกงหรือบ่ เห็นเขาฮ่างเขามีก็คิดว่าเป็นเทวดาโลด ลางเทื่อความร่ำความรวย มียศ มีตำแหน่ง มีเงิน มีทอง มีแก้ว มีแหวน มีคนนับหน้าถือตา เงินทองร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน นั่นยังบ่ทันแม่นกำไรของชีวิตเลย หากว่าผิดต่อศีลต่อธรรม บ่เอื้ออวยต่อความถูกต้อง เอาเงินเป็นใหญ่ เอาอำนาจข่มเหง เอาหมู่พวกลากไป ให้ผิดเป็นถูก ให้ถูกเป็นผิด ได้มาก็ตาม หมื่นล้านแสนล้าน คนฮักหมดโลกก็ซ่างมัน คนมืดมันก็ต้องย้องคนมืดนั่นล่ะ คนบอดก็ต้องย้องคนบอด โจรมันก็ต้องส่งเสริมโจร ให้โจรมันมาว่าพระดี มันบ่ว่าจักเทื่อดอก อีหลี ผลสุดท้ายมันสิยิ่งใหญ่ปานใดก็ตาม ขาดทุนเด้ กลายเป็นคนขาดทุนในการได้เกิดมาในคราวครั้งนี้ นั่นคือมิจฉาทิฏฐิเป็นโตนำ ความเห็นที่ผิด ผิดจากทำนองคองธรรม เห็นกงจักรเป็นดอกบัว เห็นชั่วเป็นดี ชีวิตจั่งซั้นแม่นสิมีความสะดวกสบาย มีคนล้อมหน้าล้อมหลัง มีเงินทองเป็นหมื่นล้านแสนล้าน มียศถาบรรดาศักดิ์ยิ่งใหญ่ปานใดก็ตาม กลายเป็นคนที่ขาดทุนอย่างยับเยิน มื้อลมหายใจขาดปั๊ด มื้อนั้นเงินหมื่นล้านแสนล้านบ่ได้แม่นของเขา ยศบริวารบ่แม่นของเขา ลูกเต้าสามีบ่แม่นของเขา อำนาจวาสนาบ่แม่นของเขา เป็นสมบัติของโลก คืนให้กับโลก ร่างกายเจ้าของก็ถิ่มให้เน่ากับขี้ดิน แต่กระแสวิญญาณเดินไปรับโทษเด้บัด กระแสของจิตของวิญญาณเดินทางไปรับโทษจากยมบาล ตกนรกบ้าง เป็นเปรตบ้าง เป็นอสุรกายบ้าง สัตว์เดรัจฉานบ้าง มันเป็นตาลุโตน ตรงกันข้าม คนเกิดบ้านนอกคอกนา หาเช้ากินค่ำ แม้กระทั่งผู้บางคนตาบอด หูหนวก ขอทานเลี้ยงชีวิต บ่มีที่ซุกหัวนอน แต่ว่าจิตใจตั้งมั่นอยู่ในศีลในธรรม อดทนเก็บกำเก็บเล็กผสมน้อย เฮ็ดดีไป ไผสิว่าจั่งใดก็อดก็ทน ฮอดมื้อสุดท้ายปลายทางชีวิต ลมหายใจขาดปั๊ด คนผู้นี้ไปไส ร่างกายเน่าทับขี้ดินอยู่คือเก่า คือ คือกับหมู่หั่นล่ะ แต่กระแสวิญญาณไปสู่สุคติ อย่างน้อยๆ ก็ไปสวรรค์ กลายเป็นคนที่ได้กำไรในการได้เกิดมาเทื่อนี้ ผู้ใดเคยไปบ้านขี้กิ่งแหน่ ยกมือขึ้นเบิ่ง ฮู้จักแม่ใหญ่บอดบ่ โยมแม่ออกบ้านขี้กิ่ง ผู้ลาวตาบอดน่ะ ตาบอดบอด เลี้ยงย่า ไปตักน้ำก็ได้ ยามบักสีดาสุกก็ขึ้นเก็บฮู้หน่วยสุกหน่วยดิบ เก็บไปขาย ฮอดยามงานปริวาสบ้านขี้กิ่ง ลาวไปเข้าครัวไปสับบักหุ่ง พวกคนตาดีย้านมีดฟันมือลาวก็ซื้อพลาสเตอร์ไป ผลสุดท้ายลาวก็เก็บไว้แจกให้ซุมตาดีนั่นละ ผู้ตาบอดมีดบ่ฟันมือจักเทื่อ ซุมตาดีฟันอยู่หมดมื้อ เอาไปสุดท้ายคนตาบอดนี่หลังจากเฮ็ดครัวแล้วก็มาขายนั่นขายนี่ พอได้ใช้ แต่ว่าได้ยินเสียงครูบาอาจารย์ไปอยากทำบุญขนาด ยามเวลาใส่บาตรก็ลางมื้อก็ให้หมู่จับมือใส่ ลางมื้อก็ยืนนบมือ คันเว้าเรื่องบาปเรื่องบุญเรื่องภาวนานี่เอาคัก เอาเบิ่งว่าผู้หนึ่งมันตาบอด ตาเนื้อนี่บอด กับผู้หนึ่งมันใจบอด อันซุมตาสว่าง เห็นผู้สาวส่ำน้อยอยู่ไสตาวาบโลด อันซุมนี่มันตาสว่าง จักไผแล้วสิขาดทุน จักไผสิขาด ได้กำไร โตหูหนวกตาบอด แข้งขาดมือขาด ร่ำรวยยากจนในชาติปัจจุบันมันเป็นผลจากชาติก่อนภพก่อน กรรมตั้งแต่อดีตเป็นตัวส่งผลเด้ สิเอาตรงนี้มาตัดสินว่าดีว่าชั่วบ่ได้ ว่าผู้ใดขาดทุนได้กำไรบ่แม่น คนมันบ่ได้ดีย้อนชาติย้อนตระกูล บ่ได้ชั่วย้อนชาติย้อนตระกูล แต่มันดีมันชั่วย้อนการกระทำ จั่งซั้นเฮาเกิดมาชาตินี้เกิดมาเป็นคนได้พ้อพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์เอิ้นใส่ศีลใส่ธรรมนี่มันบุญบักหลายโยม มันเป็นความโชคดี เป็นวาสนาดี เป็นความร่ำรวยยิ่งกว่าถืกรางวัลที่หนึ่ง ยิ่งกว่าถืกรางวัลแจ็คพอต แม่นสิขอทานเลี้ยงชีวิตก็ตาม หากเฮามีสัมมาทิฏฐิตั้งมั่นในศีลเป็นอยู่ในธรรม มีความอายชั่วกลัวบาป บุคคลผู้นั้นกลายเป็นบุคคลที่ร่ำรวย เว้าแล้วเด้ตอนต้นๆ ว่าอยู่มีชีวิตอยู่ในโลกนี่มันบ่เกิน 100 ปี แต่ในเวลาบ่เกิน 100 ปี เป็นเวลาแห่งการสร้างบุญเอากำไร ผู้บ่มีความฉลาด ผู้บ่มีปัญญา ผู้หลงทาง บ่ได้ซ้ำเติมเด้ คือคนหลงทางของชีวิต หลงกลของกิเลส ก็สิสร้างบาปสร้างกรรมโดยการไปผิดลูกผิดผัวผิดเมีย ไปดื่มกินเครื่องดองของเมา เสพสิ่งเสพติด ลักขโมยคดโกงยักยอกคอร์รัปชันของผู้อื่น ฆ่าสัตว์ตัดชีวิตก็คิดว่าเจ้าของเก่ง ก็กินแซ่บกินนัวม่วนบักคักพุ้นล่ะ จนบ่คิดว่ามันสิมีบาปมีบุญพุ้นเด้ แต่ว่ามันบ่ได้ลืม ฮอดมื้อหนึ่งมื้อสุดท้ายปลายทางของชีวิตก่อนลมหายใจนี่สิแตกดับ มันสิเอามาฟ้อง มันสิเอามาฟ้องบาปบุญดีชั่วที่ตนเองเฮ็ดตนเองทำ โยมแม่ออกผู้เคยไปนั่งสมาธินำงานปริวาสนำงานปฏิบัติธรรม ลองทบทวนเบิ่ง ตอนเฮาไปนั่งสมาธินั่งดีๆ เบิ่งลมหันใจเข้า เบิ่งลมหันใจออกละเอียดลงละเอียดลง จำได้บ่ว่าเจ้าของมันจำซอกซอกซอกลงไปตั้งแต่เป็นเด็กน้อย จำได้ฮอดเจ้าของเล่นขี้ตมนำก้อนขี้ไถ จำได้ฮอดเจ้าของนอนอยู่ในอู่ จำฮอดเจ้าของนอนในกระด้ง คิดว่ามันลืมไปหมดบ่ บ่หมด พอจิตละเอียดมันสิฟื้นคืนมา โตนี้ก็บ่เป็นตาย้าน บัดเป็นตาย้าน บัดเป็นตาย้านนี่คือบัดสิตาย บัดใจสิขาด บางเทื่อเฮานั่งสมาธิมันบ่ฟ้อง มันมาฟ้องบัดเฮากำลังสิตาย จิตเต สังกิลิฏเฐ ทุคคติปาฏิกังขา เมื่อจิตเศร้าหมองทุคติก็เป็นอันหวัง คันมันเอาภาพเฮาไปฆ่าสัตว์ตัดชีวิต คันแม่นพวกผู้ชายก็เห็นภาพตอนไปตัดขี้ไก่เดือนเป็นท่อนเป็นท่อนว่าจั่งใด ตอนไปไล่ปลาว่าจั่งใด เห็นภาพตอนเจ้าของเอาเบ็ดกอดากเขียดไก่นา ให้มันตบน้ำเวลาแดดออกจั่งซี้นี่ ถ้าเอาปลาค่อมาสวบ เอาเบ็ดเสียบดากเขียดไก่นาให้มันแหงนหนาส่ำหนึ่ง ดิ้นแดกๆๆ แดดออกๆ เขากำลังตั้งกกตั้งกอ ปลาค่อได้ยินมันมาสวบดีปานหยังเนี่ย เขียดไก่นาตัวนั้นมันม่วนบ่ มันตบน้ำเล่น มันป้อยเฮาจนบ่แฮงแล้วเด้นั่น บาปกรรมตัวนั้นบ่ไปไส เกิดภาพตัวนั้นมันปรากฏตอนนั้นปั๊บ ใจขาดปั๊ดพอดีตอนนั้น สร้างกฐิน 800 กองก็ซอยบ่ได้ ผ้าป่า 80,000 กองก็ซอยบ่ทัน ตกนรกซะก่อน เจ้าว่าม่วนบ่ ตกนรกซะก่อน จั่งซั้นการฝึกจิตฝึกใจจึงเป็นเรื่องจำเป็นที่สุด พ่อออก เว้าอันนี้มันเป็นตาหลุโตน อาตมาก็หลุโตนเจ้าของคือกัน การเจริญสมาธิภาวนาจั่งเป็นเรื่องสำคัญ แล้วก็เป็นเรื่องจำเป็นต้องเฮ็ด บ่แม่นว่าสิเฮ็ดบุญส่ำนี้มันสิได้บุญโลด ต้องเฮ็ดเป็นนำ บ่แม่นแต่งานนี้ หรือว่างานใดก็แล้วแต่ กฐินผ้าป่าในวัดในวาก็แล้วแต่ คันมันมีสิ่งที่บ่ถูก มันก็คือบ่ถูกนั่นล่ะ โตมันดีที่สุด เฮาก็จั่งได้ยินครูบาอาจารย์เพิ่นเทศน์ดูๆ ว่า ให้ทาน 100 เทื่อ 1,000 เทื่อก็บ่เป็นบุญใหญ่เท่ารักษาศีลให้สะอาดบริสุทธิ์เทื่อหนึ่ง รักษาศีลให้สะอาดบริสุทธิ์ 100 เทื่อ 1,000 เทื่อก็บ่เป็นบุญใหญ่เท่านั่งสมาธิ เจริญสมาธิให้จิตสงบได้เทื่อหนึ่ง เฮ็ดให้จิตสงบ 100 เทื่อ 1,000 เทื่อก็บ่เท่าวิปัสสนาญาณ ฮู้จักความเป็นจริง ปรากฏกับใจเทื่อหนึ่ง มันยากเป็นขั้นเป็นขั้น คันว่าซั้นเฮาก็แล้วแล้วล่ะ ตกนรกก็เคยตก เป็นเปรตก็เคย เป็นอสุรกายก็เคย เป็นสัตว์เดรัจฉานก็เคย เป็นเทวดาก็เคย เป็นพรหมก็เคย เกิดมาเป็นคนหูหนวกตาบอดก็นับเทื่อบ่ถ้วน ขอทานเลี้ยงชีวิตก็นับเทื่อบ่ถ้วน เป็นพระราชามหากษัตริย์ เป็นเศรษฐีฮ่างมี เป็นคนสวยคนงามก็นับเทื่อบ่ถ้วน มันบ่แล้ว เดี๋ยวไปฮอดสวรรค์ก็ตก ลงไปเป็นสัตว์นรกอีก ไปเป็นคนหูหนวกตาบอดอีก เป็นหมาขี้เฮื่อนก็เป็นอีก มันเป็นตาย้าน มันบ่จบบ่เสี้ยง จั่งซั้นพระพุทธองค์จึงสอนให้เฮาก้าวเข้าสู่การทำจิตทำใจให้สะอาดบริสุทธิ์ โดยเริ่มต้นจากการละบาป นี่คือสิเฮ็ดบุญจั่งซี้ เฮ็ดบุญแจกข้าว เฮ็ดบุญอัฏฐะ เฮ็ดบุญอุทิศ ก็ต้องละบาปซะก่อน ละบาปแล้วก็มาเฮ็ดบุญนี่ จุดธูปจุดเทียน ไหว้พระรับศีล คันสิเว้านำเอาตั้งแต่ไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา บูชาดอกไม้ว่าหั่นเด้ อิมินา สักกาเรนะ แปลว่าจั่งใด ในคำแปลคันเฮาเข้าใจตามนั้น พอแล้ว อีหลี บ่แม่นอาตมาเว้าไปทั่วทีป ตั้งแต่เฮากล่าวอิมินา สักกาเรนะ น้อมจิตน้อมใจไปตามนั้น ส่ำนี้พอเลย บ่ต้องเฮ็ดหยังอีก แจกข้าวเนี่ย อีหลี พอเลย บ่ต้องเสียเงินพอสลึง บ่ต้องนึ่งข้าว อิมินา สักกาเรนะ กล่าวด้วยจิตใจที่น้อมต่อพระพุทธเจ้า ต่อพระธรรม พระประสงค์ ด้วยจิตใจศรัทธาเลื่อมใสจริงๆ กราบลงไปงามๆ เฮาเคยกราบพ่อกราบแม่อยู่บ่ เคยกราบพ่อกราบแม่ด้วยความเคารพศรัทธาบ่ อาจสิบ่เคย คนรุ่นนี้ รุ่นบ่งึดผู้ใดนี่ บ่ค่อยกราบพ่อกราบแม่ อาตมาคือกันดอก แต่ว่าเด็กน้อยซุมื้อ เฮาเบิ่งลูกหลาน บัดเวลาวันแม่ กราบบ่ทันเนาะยาย แม่ตายก่อนเนาะ พ่อแม่เฮาบ่ได้พาเฮ็ดแนวนั้นเด้แต่เก่า เฮาคิดเบิ่งลูกหลานฮอดมื้อวันแม่เขา ครูเขาจัดอยู่โรงเรียน ลูกไปกราบไห้นำกัน จักขี้มูกจักน้ำตา จักแม่นเพิ่นออนซอนหลาย บ่พอคาวลบมาบ้านเถียงคือเก่า มื้อนั่นล่ะ มื้อวันแม่นั่นล่ะ มันออนซอนหลายตั้งแต่ตอนครูพากราบอยู่โรงเรียนนั่นล่ะ มาฮอดบ้านมันก็เถียงส่ำเก่า แต่ปานนั้นมันเป็นจั่งใด โยมเคยกราบครูบาอาจารย์ที่เฮาเคารพศรัทธาบ่ ครูบาอาจารย์เป็นพระเป็นสงฆ์ที่เฮาเคารพเลื่อมใส เฮากราบเพิ่น เฮามีความสุข เอิบอิ่มปลาบปลื้มในใจ ลางเทื่อน้ำตาไหล ซอนเจ้าของ ภูมิใจเจ้าของ เกิดปีติ นั่นคือบุญบารมี เพิ่นปกเกล้าปกกระหม่อม เฮาก็เกิดความปีติจั่งซั้น แต่พ่อแม่ก็ตาม พระสงฆ์องค์เจ้า ครูบาอาจารย์ก็ตาม นายหลวงก็ตาม บ่ท่อพระพุทธเจ้าได้บาด คันเฮากราบ สมมุติว่าพระพุทธเจ้าอยู่เฉพาะหน้า เฮากราบ เอามือสองข้างนี่โอบหลังตีนเพิ่น เว้าภาษาเฮา มือสองข้างโอบหลังตีน เอาหน้าผากวางลงหลังตีนพระพุทธเจ้านี่ โยมว่ามันสิเป็นสิริมงคล เกิดความปลาบปลื้มใจส่ำใด น้ำตาไหลเป็นห้วยพุ้นเด้ อาตมาว่า เทื่อที่สองกราบพระธรรม พระธรรมเป็นสิ่งที่พระพุทธเจ้าเคารพนับถือ พระพุทธเจ้าเคารพนับถือพระธรรม สูงกว่าพระพุทธเจ้าอีก พระธรรมนั้น เทื่อที่สามกราบพระสงฆ์สาวกของพระพุทธเจ้าผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติถูก ปฏิบัติแม่น ปฏิบัติซื่อตรง เป็นเนื้อนาบุญของโลก คันเฮาทำความเข้าใจจั่งซี้ กราบลงไปส่ำนี้พอเลย บุญแจกข้าวส่ำถือดอกไม้ไปกราบซื่อๆ พอ เป็นหยังจั่งว่าพอ โยมอิ่มใจ โยมสุขใจ บุญเป็นสื่อของความสุข เป็นสื่อของความดีใจ สำบายใจ เป็นความสุข เป็นความเจริญ เป็นเครื่องชำระบาป บ่ต้องไปเฮ็ดแนวอื่นให้มันยากอีก บ่อยากให้บาปมาแกม เฮ็ดส่ำนั้นล่ะ ได้เลยเด้ โอ้ พระสงฆ์ มันก็บ่ต้องเกี่ยวอันทานนี่ เจ้าเอาหยังมาทาน ดี คันเฮ็ดได้แนวนั้นแล้วดี บ่ต้องไปคิดว่าพระสิตาย พระบ่ตายดอก คันโยมเข้าใจว่าพระสงฆ์เป็นผู้ปฏิบัติดี ปฏิบัติซื่อ ปฏิบัติตรง พระแฮ่งแต่สิบ่ทนฉัน บอกว่าเจ้าอย่ามาทาน อย่ามาทาน ข้อยจับเจ้าเด้ เจ้าก็จะขอทานแหน่ ขอทานแหน่พุ้นเด้ รับให้ข้าน้อยแหน่ รับให้ข้าน้อยแหน่ มันสิเป็นแนวนั้น เป็นหยัง เพราะว่าโยมเข้าใจแล้วว่าพระเป็นผู้จั่งใด บ่แม่นนุ่งเหลืองห่มเหลืองโกนหัวโล้นนอนวัด บ่แม่น บัดโยมเข้าใจจั่งซั้นแล้ว บอกว่าคันเจ้ามาทานข้อย ข้อยจับเจ้าแท้ๆ เอิ้นตำรวจมาถ่าจับเลย เจ้าก็สิยอมจับ ขอให้ทำบุญซะก่อน บ่ต้องย้านพระบ่ได้ฉัน ย้านพระตาย บ่ตาย ครอบมาบ่เข้าใจนี่จั่งปล่อยกันไปทั่วทีป อีกจักหน่อยนี่พระก็สิไปอยู่สนามนำหมู่เจ้านี่ เอาติ มันก็แล้วแต่ เฮาก็ต้องจักเลือก ฮู้จักเบิ่ง คันเข้าใจจั่งซั้นล่ะมันจะดี บ่แม่นแนวเว้าเล่นๆ บ่แม่นแนวเว้าเอาเด้ มันจะเป็นไปโดยอัตโนมัติของมัน มันบ่ตายดอก มีแต่มันสิเจริญ มีแต่มันสิหลายโพด คันเฮาเข้าใจเฮ็ดถูกเฮ็ดแม่นนี่ บ่แม่นเว้าเอาเล่นๆ ต่อมาเฮาได้สมาทานศีล สำรวมกายวาจาใจให้เป็นปกติ มีความเป็นปกติ มีความดีความงาม บุญตรงนี้มันเกิด ศีลเป็นอุบายออกจากการเบียดเบียน เป็นอุบายออกจากการข่มเหงรังแก ครอบเฮาบ่มีศีล บ่มีธรรม เมียผู้ใดไว้ใจผัวได้ ผัวผู้ใดไว้ใจเมีย พ่อแม่ไว้ใจลูกอยู่บ่ ลูกสาวไปโรงเรียนนี่ เจ้าคิดว่ามันบ่ไปมักบ่าวบ่ เห็นบ่ ย้อนบ่มีศีลบ่มีธรรม อีหล่ากูมันสิไปจั่งใดน้อ บ่มีแนวพาเป็นดอก ศีลธรรมพ่อแม่บ่พาเว้าบ่พาว่านี่ล่ะ พ่อแม่บ่เฮ็ดบ่พาเฮ็ด พ่อแม่ก็บ่พาเฮ็ด จุบมาเฮือนมาซานบ่พาไหว้พระจักเทื่อเนาะพ่อใหญ่เนาะ ก่อนหลับก่อนนอนหลานน้อยๆก็บ่เคยว่า เอาอีหล่า บักท้าวมา บักหำมา เดี๋ยวมากราบพระนำปู่ มากราบพระนำย่า ว่าจักเทื่อบ่ พู้นเปิดแต่โทรทัศน์ญาติผัวญาติเมียให้มันเบิ่งพู้น คันว่าไปตลาดก็ซื้อกระโปรงเขินๆมาให้หลานเพิ่นใส่ ซื้อเสื้อสายเดี่ยวให้มันใส่ โอ้ งาม เพิ่นว่า โอ้ย จั่งแม่นเฮ็ดให้มัน บ่เว้าดอกว่ามันเป็นหยังตั้งแต่น้อย มันเป็นนำแม่ใหญ่มันนั่นเด้ เดี๋ยวนี้ แม่นบ่ยาย คันเว้าแล้วไปว่าเด็กน้อยมันเป็นจั่งใด บ่มียางอายเด็กน้อยสมัยนี้ มันเป็นนำแม่ใหญ่มันพุ้น แม่ใหญ่ก็ให้นุ่งสายเดี่ยว นุ่งกระโปรงเหี่ยนๆ แต่งแตะ แต่งแตะ ใส่เกิบก็มันดังแมบ มีแสงแมบแมบพร้อม ดังแก๊บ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 พร้อม อีหล่ากู เพิ่นว่าเด้ คันลางเทื่อเด็กน้อย พ่อแม่เขาบอกมันเถียงแม่มัน สมน้ำหน้ามันแน่ ว่ามันโลด เพิ่นว่าซั่นเด้ เพิ่นสอนหลาน คันเว้าแล้วว่ามันบ่เชื่อถ้อยฟังคำ ฮอดมื้อวันเด็กบัดนี้ ครูก็บ่ครูใด จับเด็กน้อยอนุบาลไปนุ่งกระโปรงเหี่ยนๆ แต้มหน้าแต้มตาให้เต้นเด้งหน้าเด้งหลังเทิงเวที เด็กกล้าแสดงออก เพิ่นว่า อันสอนให้มันเผายางอาย ผลสุดท้ายบ่ทันจบ ป.6 มักบ่าวแล้วบัดนี้ นั่นคือบ่เอาศีลบ่เอาธรรมมาใช้ มันก็เลยเป็นแนวนี้ แผ่นดินมันจั่งไหวเป็นว่าเล่นนั่นเด้โยม หมู่เจ้าย้านบ่ แผ่นดินไหวซุมื้อปานเว้านิทาน เกิดจากคนบ่มีศีลบ่มีธรรม นอกใจผัวนอกใจเมีย คดโกงคอร์รัปชัน นี่ลองเฮ็ดถนนบ้านสร้างปีโลด ผู้มีส่วนว่าแต่ได้ 500 นี่ เพิ่นว่าเพิ่นเก่งเด้ เพิ่นว่าความสามารถ คันมีโอกาสบ่เอา มึงคือโง่แท้ เพิ่นว่าซะเด้ บ่คิดว่าสาธุ โอ้ย จั่งแม่นดีเนาะ เจ้าจั่งแม่นมีศีลมีธรรมเนาะ บ่คิดจั่งซั้น คันมันโกงเนี่ย เอามากูกินนำแหน่ เพิ่นว่า ส่งเสริมโจร ยกย่องโจร ให้เหรียญทองโจร ให้โล่รางวัลโจร ผู้ทุกคนก็อยากเป็นโจรหมด สมัคร อบต. สมัคร ห่วย กำนงกำนันผู้ใหญ่บ้านนี่ เอาโลด เอาของมันโลด จักหน่อยมันก็ถอนทุน เพิ่นว่า ก็เลยไปแนวจั่งซี้เลย ย้อนจั่งซี้แผ่นดินจั่งไหว โลกจั่งฮ้อน สภาวะเรือนกระจก สภาวะฟ้ารั่ว สภาวะฝนกรด น้ำฝนก็กินบ่ได้ ตั้งแต่เก่ารุ่นแม่ใหญ่นี่ ลงท่งลงท่า มุดน้ำกินห้วย น้ำห้วยก็บ่เป็นหยัง ฝนตกกอบฮอยงัวฮอยควายกินก็บ่เป็นหยัง อันซุมื้อน้ำส้างก็กินบ่ได้ น้ำฝนไปแข่งดีบ่ดีเป็นโรคผิวหนังตายซ้ำ ตั้งแต่เก่านี่ตากแดด พ่อใหญ่ผู้บางคนนี่เสื้อบ่นุ่ง ขุดบักจกตากแดดหมดมื้อ เหลื่อมเมาๆ บ่เป็นหยัง ซุมื้อไปขุดบ่เกิน 3 ชั่วโมง เป็นมะเร็งผิวหนังเลย แสงอุลตราไวโอเลตเผาเจ้าหั่น เกิดจากฝีมือคนห่างศีลห่างธรรม พระพุทธเจ้าเว้าไว้ตั้งแต่ทำนายปเสนทิโกศลฝัน 16 ข้อพุ้น มันบ่ทันหล้าทันสวยเด้ คันเฮาเอาศีลเอาธรรมกลับมา อย่าไหลตามมันแม้ล่ะ ดึงคืนมา ชวนหมู่ชวนพวก ชวนลูกชวนหลานกลับคืนมา พากันลงวัดลงวา พ่อใหญ่แม่ใหญ่ไปส่ำใด มื้อวันพระวันศีลไปบ่ ลงวัดไปไหว้พระ รับศีล ฟังเทศน์ฟังธรรม ไปจังหันจังเพลบ่ อย่าไปหาแต่ว่า โอ้ย พระก็จักอีหยังดอก เพิ่นว่า พระก็ว่า โอ้ย โยมบ้านนี่ก็จักเป็นจั่งใดดอก เพิ่นว่า จักผู้ใดเป็นผู้ใดบัด โยมก็โทษพระ พระก็โทษโยม สุดท้ายก็เลยแล้ว บ้านหนึ่งอันมื้อคืนอาตมาไปเทศน์ อาตมาบ่ฮู้ก่อนเว้ย คันฮู้ก่อนแล้วจะแม่นมันสิม่วนคักจังวะ หลวงพ่อเจ้าอาวาสบวชมา 21 ปี ค้ำวัดค้ำวา เป็นหลวงพ่อเป็นเจ้าอาวาส บัดพ่อลาวมรณภาพลงไป เงินวัดมีอยู่ 500,000 กรรมการบ่เอามาเฮ็ดงานศพให้หลวงพ่อ เอาไว้จ้างหมอลำ บุญบั้งไฟเพิ่นน่ะ เอาไว้เฮ็ดบุญบั้งไฟ เฮ็ดจ้างหมอลำ 200,000 จักแม่นจ้างอีหยังเขาอีกดอก บัดอาตมาเทศน์แล้ว เขามา พวกผู้หนึ่งมาเล่ากับโชเฟอร์ แล่นรถออกมาจั่งมาเว้าให้ฟัง โอ้ย กูมาเสียดายที่อยากหลบไปเทศน์ใหม่เด้วะ มันมืดปานนั้น เป็นตาหลุโตนปานนั้น เพิ่นสิคึดฮอดพระยามเดียวเด้ บ้านสิเชื่อพระมื้อเดียว อันมื้อพ่อมันตายนั่น กับแม่ตายนั่น มื้อนั้นละมื้อเชื่อพระ แล้วแต่อาจารย์สิพาเฮ็ด เพิ่นว่าเด้ ไปจังหันก็ 3 มื้อนั่นล่ะ คันเก็บดูกแล้วก็เซาได้บัดนี้ บ่ไปอีก พระก็บ่จำไว้เนี่ย เออ กูสิจำมึงไว้ ว่าซั่น จักหน่อยมึงสิมีคนตายอีกอยู่นี่ คันสอนบ่ว่าบ่ฟัง เว้าบ่เชื่อกัน บ่ไปบ่มาเด้ วัดจะดีมีหลักฐานเพราะบ้านช่วย ผู้ใดจำได้แน่นี่ บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง คันขัดกันโยมก็โทษพระ พระก็โทษโยม มันขัดกัน ให้มันไปนำกันเจ้าว่า ตอบให้ฟังได้แม่ใหญ่ พระก็ตีโยม โยมก็ตีพระ มันขัดกัน ให้ไปนำกันนี่ มันสิบรรลัย มันสิเจริญ คันบรรลัยล่ะสิให้มันเป็นไปจั่งซั่นบ่บัด จั่งซั่นอาตมามาจ่มมื้อนี้ เพราะมีวัดดัดนิสัยเด้เนี่ย บ่แม่นมาฮ้าย โอ้ย จักมาแต่ไส ผู้ใดไปนิมนต์มา หลาบเด้อสู เจอเด้อสู ว่าสิว่าเด้ เอ้า ก็อย่าไปโทษพระดีบ่ดี อันเฮาดีส่ำใด คันเฮาดี เฮาก็ลองไปบวชแข่งเพิ่นตั๊ว แม่นบ่ล่ะ ก็โดนไปก็สิเป็นไปนำ อ้าว มันก็ธรรมดา เด็กอนุบาลมันก็บ่คือปริญญา เฮาก็คอยเลี้ยง คอยทะนุถนอม ปลูกบักพริก กล้าบักพริกตั้งแต่เบี้ยน้อย เฮาก็ค่อยหด ค่อยเบิ่ง ค่อยแยง เทื่อมันสิใหญ่สิกล้า ลูกในบ้าน หวานในสวน พระเณรบ้านเฮานี่ เฮาแต่เฮ็ดแต่ต้องเลี้ยง แฮ่งแต่ต้องเบิ่ง แฮ่งต้องให้กำลังใจ คันเฮาไปจั่งหันจั่งเพียรดูๆ ไปสนทนาธรรมกับเพิ่น มอม อันนี้เป็นจั่งใด ถามเพิ่น เจ้าน้อย อันนี้มันเป็นจั่งใดนอ ศีลห้ามีข้อหยัง ข้อหยังแปลว่าจั่งใดนอ เณรน้อยอธิบายบ่ได้ พ่อใหญ่ว่าจั่งซี้เด้อท้าว จั่งซี้เด้อ จำเด้อ จั่งซี้ ตัวค่อยอุ้มค่อยชูกันไป ก็จะดีไปงามไป ค่อยทะนุถนอม บ่แม่นว่าบวชเข้ามาแล้วมันสิดีโลด อันความเข้าใจในธรรมนี่มันยาก ยากพ่อใหญ่ ยากอีหลีเด้ ยากจากอ่านตำรับตำรา คิดว่าเข้าใจแล้วบ่ทันคักดอก คันลงสู่การปฏิบัติ มีการสังเกต มีการสั่งห้อม มีการซ้อม จั่งสิค่อยเข้าใจมาเป็นเปาะ เป็นเปาะ เป็นเปาะ จั่งสิเกิดความแข็งแกร่งขึ้นมา 10 ปี 20 ปี บางเทื่อบ่ว่าแต่พระน้อยเณรน้อยบวชใหม่เด้ ลางเทื่อ 30 พรรษายังบ่ฮู้ทีบอยู่ลางเทื่อ มันยากปานนั้น ธรรมะคำสั่งสอนพระพุทธเจ้า จั่งซั้นญาติโยมจะต้องใส่ใจ พระพุทธเจ้าเพิ่นว่า ศาสนาสิเจริญนะ อย่ามอบให้พระ ศาสนาบ่ได้อยู่ที่พระ บ่ได้อยู่ที่เณรอย่างเดียว โยมก็มีส่วน พ่อออกก็มีส่วน แม่ออกก็มีส่วน ต้องซอยกันคิด ต้องซอยกันอ่าน ซอยกันรับผิดชอบ มันจั่งสิเป็นหลักเป็นแก่น วัดวาศาสนามั่นคง เฮ็ดบุญจั่งเป็นบุญบัดนี้ คันพระเณรเป็นพระเป็นเณรอีหลี เฮ็ดบุญก็เป็นบุญ การให้ทานมันสิเป็นบุญอีหลีก็ประกอบโยมนำ โยมผู้ทานนี่มีศีลบ่ มีความอ่อนน้อมถ่อมตน มีความอ่อนโยน มีความศรัทธาบ่ คันมีความศรัทธา มีความอ่อนน้อม มีความอ่อนโยน ศีลโยมบริสุทธิ์ บุญได้ 50 เปอร์เซ็นต์ คันถ้าพระบริสุทธิ์อีก มีศีล มีธรรม มีความดีความงามในตัว มันเต็ม 100 คันพระดีอยู่ฝ่ายเดียว โยมบ่เข้าท่า มันก็ได้แค่ 50 ไป มันก็ต้องบวกกันสองฝั่ง จั่งว่ามันเว้าผู้ใดผู้หนึ่งบ่ได้ อาตมาจั่งเว้าแนวนี้เพื่อให้พี่ให้น้องได้คิด ให้พี่ให้น้องได้อ่าน ได้ทำความเข้าใจ บ่มีเจตนาเป็นอย่างอื่น คันบ่รับผิดชอบต่อบ้านต่อเมืองต่อศาสนา อาตมาบ่เว้าจั่งซี้ จั่งซั้นมีศีลมีธรรมอย่างเดียวที่สิค้ำสิชู เฮาเฮ็ดบุญทั้งหมด แม่นอาตมาสิเว้าจั่งซี้ อ้าว สรุปได้บัดนี้ เกินเวลา เมื่อยแล้วบัดนี้ อาตมาเว้าจั่งซี้ เทศน์จั่งซี้เนี่ย ถามอยู่ในภพภูมิที่รับรู้รับทราบ อยู่ในภพภูมิที่สมควร อยู่ในฐานะที่สิควรรับ เพิ่นรับได้เลย ได้ตอนใดนี่ ตอนฟังเทศน์นี่ ตอนนั่งโต๊ะกินเหล้าบ่ได้ บ่เอา เพิ่นบ่เอาตอนนั้น บ่แม่นว่าให้เด้ เฮ็ดไปโลด เฮ็ดจั่งใดเฮ็ดไป แต่ว่าโตสิได้มาได้จั่งซี้ แม่ใหญ่นั่งอยู่ฝั่งนั้น นั่งอยู่ฝั่งนี้ ได้นำกันหมด ผู้อยู่เฮือน ผู้บ่มาตั้งใจฟังนำ ก็เป็นบุญ แล้วก็เป็นผู้อุทิศ เป็นเจ้าภาพนำกันหมด สู่คนเป็นเจ้าภาพ บ่ได้เว้าเล่นนะ ขออภัยผู้ใดเป็นเจ้าภาพ มีชื่อในการ์ดนี่ คันบ่ได้ใส่ใจกับกิจกรรมอันนี้นี่ เจ้าบ่ได้มีส่วนเอาบุญให้เพิ่นดอก เจ้าเป็นเพียงแค่ผู้ลงทุน มีแค่ชื่อในหน้า ในนี่ มีกระหน้าในตากระดาษเท่านี้ แค่นั้นเอง เว้าให้ฟังอีกแนวหนึ่ง มื้อหนึ่ง 24 ชั่วโมง คนในโลกนี่ตายโดยเฉลี่ย 150,000 คน มื้อละ 150,000 นั่นคนตาย ตายโดยปกติ ถ้าเกิดเครื่องบินตก ตายหลายกว่านั้น เฮือจม ตายหลายกว่านั้น เกิดสงคราม ตายหลายกว่านั้น แผ่นดินไหว ตายหลายกว่านั้น สึนามิ ตายหลายกว่านั้น หมูหมากาไก่ ช้างม้างัวควาย ปูปลานาน้ำที่เฮาฆ่ากิน บวกเข้าไปอีก แมงไม้มาตอมหลอดไฟ มันตายหลายกว่านั้น ไปดักแมงจีนูน ตายหลายกว่านั้น สอดแมงตับเต่า ตายหลายกว่านั้น แง่มดแดง ตายหลายกว่านั้น ยามขี่รถไปยามมื้อแลง แมงไม้มันมาตอม มาตอมไฟรถแล้วมันตายต่อหน้ารถ หลายเท่าใด ทุกดวงจิตที่ตายจากโลกนี้ จากชีวิตที่ตายปั๊บ ต้องไปสู่ยมโลก ยมบาลตัดสินว่าสัตว์ผู้นี้ในคราวยังมีชีวิตอยู่ เลี้ยงพ่อเลี้ยงแม่ เคารพสมณพราหมณ์ เป็นคนมีศีลมีธรรม ไปสู่สุคติ เจ้าก็ตัดสินสัตว์ผู้นี้ในคราวเป็นมนุษย์ ไม่เลี้ยงพ่อไม่เลี้ยงแม่ ไม่เคารพสมณพราหมณ์ ไม่มีศีลไม่มีธรรม เป็นคนมีมิจฉาทิฏฐิ ลงสู่อบาย เห็นกับตาได้ยินกับหู บ่ได้เว้าเล่นเด้ เวลา โอ้ เวลามันน้อย มีเรื่องยกตัวอย่างบักหลายเลย คนที่ตายแล้วฟื้นมา พวกที่ไปแล้วเขาเอามาส่งนี่ นำมาเล่าสู่ฟังเนี่ย บักหลายเลย มื้อนี้เฮาเฮ็ดบุญแจกข้าว เอาสรุปวันนี้ มื้อนี้เฮาเฮ็ดบุญแจกข้าว เฮ็ดบุญอัฏฐา เฮ็ดบุญอุทิศ หวังสิอุทิศบุญให้เพิ่นฮู้ข่าว ฮู้ข่าว ต้องการสิมารับบุญจากพี่จากน้อง มาแล้ว มาเห็นในสิ่งที่บ่มีเป็นศีล บ่เป็นธรรม ศีลก็ห้าข้อ มีผิดอิหยังถืกหยังว่าไป มาเห็นในบรรยากาศก่อนนั้น ฮ้องไห้แล้วก็รู้โตน รู้โตนผู้เฮ็ดบุญ ผู้สิอุทิศบุญ ผู้ลงทุน บ่มีบ่อนเอา รู้โตนน้ำตาไหล เสียใจพร้อม รู้โตนพร้อม แต่คันเห็นภาพตอนนี้ พ่อใหญ่แม่ใหญ่ น้าบ่าวน้าสาว แม่ป้าพ่อลุง นั่งฟังเทศน์โดยอาการสงบ มีศีล มีธรรม มีความเคารพ บรรยากาศนี่เป็นบรรยากาศบุญ เพราะว่าโยมได้เห็นยมบาลตัดสิน บรรยากาศแห่งความเงียบสงบ เต็มเปี่ยมไปด้วยศีล ไปด้วยธรรม เคารพสมณพราหมณ์ เคารพพระภิกษุสามเณร เคารพในธรรมะ คำสั่งสอนพระพุทธเจ้า มีศีล มีธรรม บุคคลเหล่านี้ให้ไปสู่สุคติ เพิ่นก็เห็นแล้ว ก็อนุโมทนาสาธุ ยกมือใส่หัว สาธุ จั่งซี้เป็นบุญ เพิ่นก็ได้ปุ๊บทันที คันบรรยากาศอึกกระทึกครึกโครม เลี้ยงกันกินแซ่บ เว้านัวหัวม่วน เพิ่นเห็นว่าอันนี้ล่ะซุมตกนรกย้อนอันนี้ล่ะ เพิ่นก็บ่เอานำ เพิ่นได้บุญนำหมู่เจ้า เข้าใจบ่ เพิ่นได้บุญนำหมู่เจ้า แม่นว่าบ่มีชื่อในกระดาษนี่ก็ตาม เณรน้อยๆ มานั่งอยู่นำจั่งซี้ เห็นเณรน้อยสงบ เพิ่นก็เอาบุญนำเณรน้อยนี่ สาธุนำเณรน้อยนี่ จั่งว่าอันดอกไม้อิมินา สักกาเรนะ ก็บุญพอแล้ว บ่แม่นแนวเว้าเล่น สัจจะความจริงเป็นจั่งซั้น บ่แม่นเรื่องแต่ง บ่แม่นเรื่องแปลงเอาทั้งหมดเด้ เอาคำสอนของพระพุทธเจ้ามายืนยัน นี่มีคำถามมา มีข้อข้องใจในเรื่องการทำทาน มีทานอีหยังที่บ่เกิดบุญเกิดกุศลเลย มันก็มีอยู่หลายแนวแหล้ว ให้สิ่งผิดศีลได้บ่ มันก็บ่เป็นบุญ อันนำเขาเว้าน่ะ ทานผู้หญิง อันในตำราน่ะ ทานผู้หญิง ทานโคผู้ ก็ว่าไป อันนั้นก็แล้วแต่สิว่าดอก อันนั้นมันเป็นเรื่องของเก่า มันล้าสมัยไปแล้ว อันทานซุมื้อนี่ ทานยาบ้า จะว่ามันได้บุญบ่ เอายาบ้ามาเลี้ยงกันนี่ได้บุญบ่ จ้างโสเภณีมาแจกพ่อใหญ่ผู้ละคนผู้ละคนนี่เป็นบุญบ่ นั่นติล่ะ เฮาก็คิดเอา คันมันผิดกฎหมายนำ ผิดศีลธรรมนั่น ทานอีหยังก็บ่เป็นบุญตัวนั้น ฟังสิเด้อ ทานข้าวทานของ เครื่องอยู่ของกินก็แล้วแต่ ถ้าของสิ่งนั้นได้มาบ่ถูกธรรม คดมา โกงมา ยักยอกมา คอร์รัปชันมา ก็บ่เป็นบุญดอก บ่เป็นบุญเด้อ เข้าใจ ก็ขออนุโมทนาสาธุกับญาติโยมสู่ผู้สู่คน ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงมาหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งผลบุญผลกุศลยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นจงสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองดวงจิตดวงใจของญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป